प्रसाद ఫెన్సింగ్ కాంట్రాక్ట్ మిత్రులందరికీ మీ అమూల్యమైన సమయాన్ని వెచ్చించి ఇక్కడికి వచ్చిన ప్రతి ఒక్కరికి ధన్యవాదాలండి. ముత్యం స్టీల్ తరపున, టాటా స్టీల్ తరపున మరియు జయవీరాంజనేయ ఫెన్సింగ్ వర్క్స్ తరపున మీకు అందరికీ స్వాగతం, సుస్వాగతం. ఈరోజు మనం కొత్త ప్రోడక్ట్ గురించి మనకి టాటా స్టీల్ వారు వివరిస్తారు. ఈ లోపల స్టేజ్ మీద ఉన్న అతిథుల్ని మనం ఇంట్రడ్యూస్ చేస్తాను. అది అక్కడ ఉన్నది మిస్టర్ అనుజ్ మిశ్ర. చప్పట్లు కొట్టి స్వాగతం పలుకుతాం. ఆయన మీకు ఈ ఫెన్సింగ్ ఎట్లా లాంచ్ ఎట్లా దాన్ని చేయాలనే దాని గురించి వివరిస్తారు. మిస్టర్ రితేష్, రితేష్ గారు టాటా స్టీల్ నుంచి సేల్స్ మేనేజర్ ఏపీ తెలంగాణ. శ్రీకాంత్ గారు సేల్స్ మేనేజర్. ఇక్కడ రవి గారు ఇక్కడ సంబంధించిన ఏరియా సేల్స్. నేను జనరల్ మేనేజర్ ఏపీ. ఈయన కొన్ని తెలుసు కదా మీకు, తెలుసు. సో ఈయన వన్ ఆఫ్ ది బెస్ట్ డీలర్ మీకు తెలవని చెప్తా. ఆ ఏపీలో వన్ ఆఫ్ ది బెస్ట్ డీలర్. ఏ ప్రోడక్ట్ ఇచ్చినా కానీ చేయగలిగిన డీలర్ ఈయన. ఇది మీకు తెలవదుగా. ఏది ఇప్పుడు కొత్త ప్రోడక్ట్ ఇచ్చామనుకోండి, ఇదన్నా అమ్మేస్తాడు. ఇంకా ఏదన్నా వేరే ప్రోడక్ట్ ఇచ్చినా అది కూడా అమ్మేస్తాడు. ఏపీలో వితౌట్ అంటే ఏ దిగులు లేకుండా మేము ఈ ప్రోడక్ట్ అమ్ముతాం లక్ష్మీనారాయణ అంటే అమ్మగల కెపాసిటీ ఉన్న పర్సన్. ఇది మీకు తెలవదు. ఓకే, అదంతా మీ సపోర్ట్ వల్లే. అది అది మాత్రం వాస్తవమే.
ఈ ప్రొడక్ట్ గురించి శ్రీకాంత్ గారు కొంచెం వివరిస్తారు మనకి ఈ ప్రొడక్ట్ గురించి ఏంటనేది. అలాగే రమేష్ గారు ఆగిరిపల్లి డీలర్, ఆగిరిపల్లి డీలర్ ఈయన కూడా వన్ ఆఫ్ ది బెస్ట్ డీలరే, ఏపీ మొత్తం అదో బెస్ట్ డీలర్ ఉంటారు. సో శ్రీకాంత్ గారు ఈ ప్రొడక్ట్ గురించి కొంచెం వివరిస్తారు. దయచేసి అందరూ కొంచెం సెల్ ఫోన్లు సైలెంట్ మోడ్లో పెట్టుకోండి, కాసేపు ఏ ఇబ్బంది జరగదు. आप सभी लोगों को मेरा नमस्कार. मेरा नाम रितेश कुमार मिश्रा है. मैं टाटा स्टील के वायरॉन डिवीजन से हूं और मैं आंध्र प्रदेश और तेलंगाना रीजन में एज अ सेल्स मैनेजर कार्यरत हूं. मैं सबसे पहले आप लोगों को धन्यवाद देना चाहूंगा कि इतने व्यस्त समय में और इतना बिजी डे रहते हुए भी आप लोग अपना 2-3 घंटा समय निकाल के यहाँ पे आप लोग सारे एकत्रित हुए हैं. उसके लिए सबसे पहले मैं आप सब लोगों को धन्यवाद देना चाहूँगा. आज का जो हमारा ये रोड शो है, आज का जो ये हमारा कार्यक्रम है, इसका मेन मकसद है, आप सारे लोग हमारे बाकी वायर प्रोडक्ट से अवगत हैं. आप लोगों ने बार्ब्ड वायर, चेन लिंक एज अ फेंसिंग सॉल्यूशन बहुत जगह पर लगाया होगा, या बहुत सारे आप डीलर भाई लोग, बंधु, आप लोगों ने ये सारे प्रोडक्ट खरीदे भी होंगे. अभी टाटा स्टील अपने 2 नए प्रोडक्ट के साथ मार्केट में उतरी है. एक है नॉटेड फेंस और दूसरा है 3D वेल्डेड मेश, जो कि यहाँ पे बैनर के तौर पे लगा हुआ है. तो आज का हमारा रोड शो का जो मेन मकसद है, ये नॉटेड फेंस को कैसे प्रॉपर तरीके से हम लोग इंस्टॉल कर सकें, उसका इंस्टॉलेशन अगर प्रॉपर हुआ तभी उसकी खूबसूरती बाहर आती है. क्या उसका स्ट्रेंथ है, क्या उसका स्ट्रेंथ है, उसको किस तरह से लगाया जाए, ये बाकी प्रोडक्ट से कैसे बेहतर है, कैसे सुटेबल है, आज का मकसद हमारा आप लोगों में ये जागरूकता फैलाना है. इस नॉटेड फेंस इंस्टॉलेशन के बारे में हम लोग आज पूरी जानकारी देंगे आपको, साथ ही कौन कौन से टूल्स आप लोगों को यूज़ करना है, किस तरह से यूज़ करना है, वो भी आप लोगों को जानकारी देंगे. ये सब करने के लिए हम लोगों ने अपने महाराष्ट्र क्षेत्र से एक जो काफ़ी अनुभवी एक इसमें ये है नॉटेड फेंस इंस्टॉलेशन में महाराष्ट्र के, मैंने उनको इनवाइट किया है. इनको इनवाइट करने का मेन पर्पस है कि ये जो इसमें जो भी इसमें क्रिटिकल पॉइंट्स होते हैं, कुछ भी होता है इंस्टॉलेशन में क्या, तो सारी बारीकियां ये आप लोगों को बता सकें. एक मकसद ये भी है कि सिंस ये पहला इंस्टॉलेशन हो रहा है तो मैं चाहता हूँ कि आप लोग सभी लोग इसको अच्छे तरीके से सीख लें, ताकि दूसरी बार हम लोगों को बाहर से एक्सपर्ट इंस्टॉलर बुलाने की जरूरत ना पड़े. आप लोग जितने भी यहाँ पे लोकल हमारे बंधु हैं, फेंसिंग कॉन्ट्रैक्टर हैं, जितने भी डीलर भाई हैं, आप लोग एक एक लोगों को पता हो जाए, आप लोग खुद से भी इसको इंस्टॉल कर पाए. हमें बाहर से मतलब सहायता लेने की जरूरत नहीं पड़ेगी. हम लोग अपना आंध्र प्रदेश तेलंगाना में ही इन हाउस हम लोग अपना कैपेबिलिटी बिल्ड करके इसको इंस्टॉलेशन सीखेंगे भी और करेंगे भी. तो मैं क्षमा चाहता हूं क्योंकि मैंने जितनी भी बातें आपको बताई है तो वो सारा ही मेरा वक्तव्य हिंदी में था. मुझे पता है 60-70% लोग आप लोगों में से ने थोड़ा थोड़ा ही मेरी बात को कैच किया होगा. तो मैंने जस्ट जो बोला है उसको 2 मिनट में रिपीट करने के लिए मेरे कोलीग हैं यहाँ पे मिस्टर PN श्रीकांत, मैं उनको ये माइक देता हूँ. तो जस्ट ये 2-3 मिनट में आपको आज का एजेंडा थोड़ा एक्सप्लेन कर देंगे, ठीक है, और उसके बाद हम लोग डायरेक्टली इंस्टॉलेशन के ऊपर अपना फोकस करेंगे. और आप सभी को टाटा स्टील परिवार की तरफ से, मुत्यम की तरफ से, सर की तरफ से, आप सभी लोग आमंत्रित हैं इस रोड शो के लिए. और आफ्टर ये इंस्टॉलेशन का एक ड्राइव हो जाए तो आप सभी लोगों के लिए यहाँ पे लंच की भी व्यवस्था है, हम लोगों ने सारा अरेंजमेंट करके रखा है. तो आप बस हमारे साथ रहिएगा और हम लोग एक साथ ही इस कार्यक्रम को एंजॉय करेंगे. तो श्रीकांत सर, ओवर टू यू. ఇటువంటి ఫెన్సింగ్ కాంట్రాక్టర్ సోదరులందరికీ కూడా నా హృదయపూర్వక స్వాగతం. సో ఇక్కడ మన లక్ష్మీనారాయణ గారి గురించి మీ అందరూ తెలిసిందే. అదేవిధంగా టాటా స్టీల్ వాళ్ళు ఎప్పటికప్పుడు మనకి దశాబ్దాల కాలం నుంచి కూడా మంచి ప్రొడక్ట్స్, మన ఫెన్సింగ్కి సంబంధించినటువంటి మంచి ప్రొడక్ట్స్ అన్నీ కూడా ఇవ్వడం జరుగుతూ ఉంటుందండి. ఇంతకుముందు బార్బర్డ్ వైరు, ఆ తర్వాత చైన్ లింకు, అదేవిధంగా ఇప్పుడు ఈ ఫిక్స్డ్ నాట్ ఫెన్స్ అనేది కొత్త ఇన్నోవేషన్ అన్నమాట. ఎందుకంటే ఇన్నోవేషన్ అంటే కొత్తవి అనేది మన జీవితంలో భాగం కాకపోతే ఎప్పటికప్పుడు మనం అక్కడే ఉండిపోతాం. ఇదివరకు స్టార్టింగ్లో మామూలు ఫోన్ ఉండేది ఇంట్లో, తర్వాత
మామూలు నోకియా ఫోన్ చిన్నది వచ్చింది, ఇప్పుడు స్మార్ట్ ఫోన్. దానివల్ల ఏంటి అడ్వాంటేజెస్, మనకి ఫెసిలిటీస్ పెరిగాయి. అదేవిధంగా ఈ ఫెన్సింగ్లో కూడా ముళ్ళతీగ ఒక రకంగా మనకి రక్షణ ఇస్తుంది, తర్వాత చైన్ లింక్ ఒక రకంగా. ఇప్పుడు ఈ నాటెడ్ ఫెన్స్ అనేది ఇంకా దానికన్నా చైన్ లింక్ అన్నా కూడా ఇంకా ఎక్కువ రక్షణ, అదేవిధంగా మనకి అయ్యేటువంటి ఖర్చు కూడా తగ్గించి ఎక్కువ ప్రొటెక్షన్ ఎక్కువ రక్షణ ఇచ్చేటట్టుగా ఆ నాటెడ్ ఫెన్స్ అనే దాన్ని ఇవ్వడం జరిగిందండి. సో దీంట్లో ఇప్పుడు ఇవాళ మన కార్యక్రమం ఏంటంటే, మనకి మహారాష్ట్ర నుంచి వాళ్ళు వచ్చారు, టీం వచ్చారు. వాళ్ళు దాన్ని ఏ విధంగా మనం ఇక్కడ నాటెడ్ ఫెన్స్ అనే దాన్ని మనకి చైన్ లింక్ తెలుసు ఎలా బిగించాలి, అదంతా మాకు తెలుసు. ముళ్ళతీగ తెలుసు మనకి ఎలా బిగించాలి ఏంటి అనేది. ఇది కొత్త ప్రోడక్ట్ కాబట్టి ఒకసారి మీ అందరికి కూడా చూపిద్దామని, ఎందుకంటే ఒకసారి చూస్తే మీ అందరికీ కూడా వెంటనే అవగాహన వస్తుంది. మనం చెప్పిన దానికన్నా కూడా మీరు దగ్గరుండి ఒకసారి చూస్తే అందరికి కూడా అవగాహన వస్తుంది. అదేవిధంగా మీరు 10 మందికి నేర్పించగలుగుతారు. ఇప్పుడు అందరికీ మనం నేర్పించాలంటే అయ్యే పని కాదు, ఎందుకంటే ముఖ్యమైనటువంటి వాళ్ళకి మనం నేర్పిస్తే మీ ద్వారా మిగతా వాళ్ళకి వెళ్తుంది, జనరేషన్ నెక్స్ట్ వాళ్ళకి వెళ్తుంది అనమాట. అట్లా అదేవిధంగా ఇప్పుడు ఈ నాటెడ్ ఫెన్స్లో మీరు గమనించినట్టయితే మనకి చైన్ లింక్ మీద స్ట్రెంగ్త్ ఎక్కువ అండి. స్ట్రెంగ్త్ ఏ రకంగా ఎక్కువ అంటే ఆ వైర్ పరంగా కూడా, వైర్ క్వాలిటీ కూడా మనం చైన్ లింక్ వాడే వైర్ కన్నా కూడా ఎక్కువ బలమైనటువంటి వైర్ అండి. దీన్ని ఒక ట్రాక్టర్తో, అంటే మనం బిగించిన తర్వాత ఒక ట్రాక్టర్ తీసుకొచ్చి గుద్దించినా కూడా ట్రాక్టర్ వెనకాల్సిందే కానీ ఫెన్సింగ్ కింద పడదండి. పైపులు అవన్నీ కూడా కరెక్ట్గా మనం చెప్పినట్టు వాడితే కనుక. అదేవిధంగా నెంబర్ ఆఫ్ పోల్స్, అంటే మన ఈ సిమెంటు ఇవి కానీ లేకపోతే రాళ్ళు కానీ ఇవి కూడా తక్కువ పడతాయండి దీనికి. నార్మల్గా మనం 8 అడుగులకు ఒకటి వేస్తుంటామండి చైన్ లింక్ కానీ వాటికి కానీ, దీనికి ఇంచుమించుగా 17 అడుగుల నుంచి 20 అడుగులు గ్యాప్ పెట్టచ్చండి. దానివల్ల ఏంటంటే మనకు పోల్స్ తగ్గుతాయండి, ఆ రకంగా కాస్ట్ సేవింగ్ అవుతుందండి, అంటే రేటు మనకి తక్కువ రేట్లో అయిపోతుందండి. అదేవిధంగా వైర్ కూడా సేమ్ చైన్ లింక్ అయ్యేటువంటి వచ్చేటువంటి దానికి సపోజ్ 50 అడుగులు చైన్ లింక్ ఒక 40-42 కేజీలు అట్లా అవుతాయి కనుక ఇది 100 అడుగులు వస్తుందండి. ఒక బండిలు వచ్చి 100 అడుగులు వస్తుందండి, 5 అడుగుల హైట్లో చదువుతున్నాయండి, ఆ రకంగా అనమాట. సో ఈ రకంగా మనకి దీనివల్ల అడ్వాంటేజ్ ఉన్నాయండి, దీనివల్ల లాభాలు చైన్ లింక్తో కంపేర్ చేస్తే లాభాలండి. అదేవిధంగా దీంట్లో ఇంకో మెయిన్ మనకి ఉన్నటువంటి లాభం ఏంటంటే ప్రతి జాయింట్ దగ్గర వైర్ని చుట్టినట్టు ఉంటుందండి. నాటెడ్ ఫెన్స్లో మీరు అక్కడ మన బ్యానర్ల మీద చూసినట్టయితే ప్రతి జాయింట్ దగ్గర వైర్ గట్టిగా చుట్టినట్టు ఉంటుంది. దానివల్ల ఏంటంటే బలం ఎక్కువగా ఉంటుందండి, వైర్ బలం ఎక్కువగా ఉంటుంది. మన గొడ్లు వచ్చి తగిలినా లేకపోతే ఏమైనా వెహికల్స్ వచ్చినా ఏ రకమైనటువంటి ఇబ్బంది లేకుండా మంచి గ్యారంటీగా మనకి పొలాలకి వాటికి తోటలకి అదేవిధంగా ఫ్యాక్టరీలకు కానీ అన్నిటికీ కూడా ఇది మంచి రక్షణ ఇస్తుంది. సో ఇవన్నీ కూడా దీనివల్ల ఉన్నటువంటి మనకి లాభాలండి. ఇవన్నీ కూడా మీరు కస్టమర్కి చెప్పి ఆ ప్రోడక్ట్ని కొంచెం ముందుకు తీసుకెళ్ళి ఆ ప్రోడక్ట్ మంచి సక్సెస్ అయ్యేట్టుగా చూడండి. అదేవిధంగా ఇప్పుడు మనం వచ్చినటువంటి మహారాష్ట్ర నుంచి వచ్చారండి వాళ్ళు, రాజస్థాన్ నుంచి వచ్చారు వాళ్ళు. యాక్చువల్గా అక్కడ వచ్చి వాళ్ళు ఇక్కడ రాజస్థాన్ అటు సైడ్ అంతా కూడాను ఇది బాగా ఎక్కువ వాడుతున్నారండి, వాళ్ళకి బాగా అడ్వాంటేజెస్ కనిపించాయి. అందువల్ల మనం కూడా ఇక్కడ దాన్ని తీసుకురావడం జరిగింది మార్కెట్లోకి. వాళ్ళు ఇప్పుడు మనకు అన్నీ కూడా దానికి వాడాల్సినటువంటి పనిముట్లు ఏంటి, ఇప్పుడు మామూలుగా మనం ఏంటి కట్టరును మనం పరుగు ఇలాంటి క్రోబార్ ఇలాంటి వాటితో లాగటం ఇదంతా చేస్తాం, దీనికి అలా కాదు, కొంచెం టెక్నికాలిటీ ఉంటుంది, అందుకని ఏం లేదు. అది కూడా మీరు ఒకసారి చూస్తే పెద్ద కష్టమైన ఇదేం కాదు. అక్కడ ఓన్లీ పనిముట్లు చూసే మన వాళ్ళు ఆల్రెడీ కొంత అవగాహన వచ్చేసింది, అంత ఈజీ అనమాట. తెలియని విజయం లేదండి, అందరికీ తెలిసింది ఇదే. అందువల్ల అంటే వాళ్ళు ఆ పనిముట్లు ఏం వాడాలి, దానికి దాన్ని ఏ రకంగా మనం చేయాలి అనేది చేస్తారు, చెబుతారు. దీంట్లో ఉన్న ఒకే ఒక మనం గుర్తుపెట్టుకోవాల్సింది ఏంటంటే స్టార్టింగ్ పాయింట్, అంటే ఎక్కడైతే మనం పిల్లర్ స్టార్ట్ అవుతుందో అది అలా యాంగులర్లో బిగించుకోవాలండి. స్టార్టింగ్ పాయింట్లోను అలాగే ఎండ్ పాయింట్లోను యాంగులర్లు ఉండాలండి, లేకపోతే ఇలా టర్న్ అవుతున్న దగ్గర అలా యాంగులర్లు ఉండాలండి. మిగతా మధ్యలో మీరు సిమెంట్ పోల్స్ వేసుకోండి లేకపోతే గ్రానైట్ వేసుకోండి, ఏదైనా వేసుకోండి ఇబ్బంది లేదు. స్టార్టింగ్ ఎండింగ్లో మటుకు యాంగులర్ పోల్స్ ఉండాలి, అంటే స్ట్రెంగ్త్ కోసం, అది గట్టిగా నిలబడి ఉండడం కోసం, అంతకనే అది. సో ఇప్పుడు మనం అక్కడ సైట్లోకి వెళ్ళి చూద్దామండి ఏ రకంగా దాన్ని చేయాలనేది చూద్దాం. ఓకే, ఆ నవ్వు కరదా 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 కర
रिकॉर्डिंग हो गया? नहीं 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 रिकॉर्डिंग करना है पाएगा क्या इधर? हेलो वाईफाई मैं जोर से ही बोल देता हूँ, वो इधर आएगा, मतलब वो स्पीकर इधर आएगा। ये नॉटेड फेंस प्रोडक्ट है, ये इस पैकेजिंग में, इस तरह के पैकेजिंग में आप लोगों को डिलीवर किया जाएगा। और ये पैकेजिंग में आप देख सकते हैं कि टाटा वायरॉन का ब्रांडिंग रहेगा यहाँ पे। और ये नॉटेड फेंस 5 फीट का है, 5 फीट का नॉटेड फेंस है ये। इसमें जरा कैमरा इधर लेके आइए इसके पास। इस नॉटेड फेंस का जब आप डिस्क्रिप्शन देखिएगा तो डिस्क्रिप्शन में लिखा है 15, 5 एंड 6। 15 का मतलब है 15 नंबर ऑफ लाइन वायर्स, 5 फीट हाइट एंड 6 इंच का गैप। जो वर्टिकल वायर्स आते हैं उसमें 6 इंच का गैप रहेगा। तो और नॉटेड फेंस प्रोडक्ट में एक और खासियत है कि ये नीचे से ऊपर तक इसकी वेरिएबल स्पेसिंग रहती है, जो गैप रहता है वो वेरिएबल रहता है। वेरिएबल मतलब जो एक पहला वायर है नीचे का, सबसे पहला वायर वो जीरो साइज पे रहेगा। जो उसके ऊपर के 4 वायर रहेंगे वो 3 इंच के गैप पे रहेंगे, उसके ऊपर के 6 वायर 4 इंच के गैप पे, और सबसे ऊपर के जो 4 वायर हैं वो 6 इंच के गैप पे रहेंगे। इस 6 इंच के गैप पे रहेंगे। तो इसका मेन पर्पस क्या है? नीचे गैप हम लोग कम रखते हैं। गैप कम रखने का है कि कोई भी छोटा जानवर है, सुअर है, किसी भी तरह का कुछ अगर, तो वो लोग इसके अंदर से क्रॉस ना कर पाए। लेकिन जैसे जैसे ये हाइट बढ़ता है ऊपर, तो ऊपर में हम लोग स्पेसिंग बढ़ा देते हैं, तो उससे क्या होता है, ओवरऑल वायर का ओवरऑल वेट भी कम होता है उससे। और ऊपर अगर ज्यादा स्पेसिंग है तो ऊपर मतलब किसी भी तरह के वो इंट्रूडर से आपको इसको प्रोटेक्ट करता है। तो सर నాటెడ్ ఫెన్స్ వైర్ బండిల్ ఇది, దీంట్లో మీరు చూసినట్టయితే ఈ రకంగా పైన పాలిథిన్ కవరు, తర్వాత స్ట్రెచ్ ఫిల్మ్ తో ప్యాకింగ్ వస్తుంది. అదేవిధంగా దీని మీద మనకి ఇక్కడ ఈ బండిల్ యొక్క వివరాలు, అంటే ఎంత హైట్, ఎన్ని వైర్లు ఉంటాయి, ఎంత గ్యాప్ ఉంటుంది, ఆ వివరాలన్నీ కూడా ఈ లేబుల్లో వస్తాయండి. ఇక్కడ దీంట్లో ఇక్కడ మీరు చూసినట్టయితే దీని మీద మనకి రిక్వైర్మెంట్ దీని యొక్క ఇక్కడ రాశారు 15, 5, 6, అంటే దీంట్లో మొత్తం 15 లైన్ వైర్లు అండి. అంటే అడ్డంగా 15 లైన్ వైర్లు ఉంటాయి. ఫస్ట్ ఉన్నది లైన్ వైర్లు, ఎన్ని లైన్ వైర్లు ఉంటాయి అనేది దాంట్లో రాశారండి. తర్వాత 5 అనేది హైట్ అండి, ఈ బండిల్ హైట్ ఎంత అనేది 5 ఫీట్స్ అండి, 5 అడుగులు బండిల్ హైట్, అది రాశారు. తర్వాత వచ్చి 6 అనేది ఏంటంటే ఈ వర్టికల్ వైర్లు, నిలువు వైర్లు ఏమన్నా వాటి మధ్య గ్యాప్ అది. అయితే ఈ నిలువు వైర్ల మధ్య గ్యాప్ అన్నిటికీ ఒకటేనండి, ఆ 6 ఇంచెస్ ఉంటుంది. కాదే అడ్డం వైర్లు, అంటే మన లైన్ వైర్ల దగ్గర గ్యాప్ స్టార్టింగ్లో వచ్చి మనకి ఫస్ట్ వైర్ నుంచి నెక్స్ట్ వైర్, సెకండ్ వైర్కి వచ్చేటప్పటికి, ఫస్ట్ వైర్ నుంచి రెండో వైర్ దగ్గరికి వచ్చేటప్పటికి 3 ఇంచెస్ ఉంటుందండి. ఆ రకంగా 4 వైర్స్ ఉంటాయండి, ఆ రకంగా అంటే 3 ఇంచ్ గ్యాప్లో 4 వైర్స్ ఉంటాయండి కింద నుంచి. తర్వాత వచ్చి మనకి 4 ఇంచ్ గ్యాప్ అండి, 4 ఇంచ్ గ్యాప్లో 6 లైన్ వైర్స్ ఉంటాయండి. ఆ తర్వాత 6 ఇంచ్ గ్యాప్ అండి, అవి మళ్ళీ 4 వైర్లు లైన్ వైర్లు ఉంటాయండి. సో దీనివల్ల మనకి లాభం ఏంటంటే, మనకి నార్మల్గా ఏదైనా అడవి పందులు కానీ లేకపోతే ఏ జంతువులైనా కూడా కింద నుంచి రావడానికి ఛాన్స్ ఉంటుంది. సో అక్కడ గ్యాప్ 3 అంగుళాలు ఉంటుందండి ఆ గ్యాప్. దానివల్ల అంటే అలాంటివన్నీ కూడా లోపలికి రాలేవు, అడవి పందులు కానీ కుందేళ్ళు కానీ ఇలాంటివి ఏవి కూడా రాలేవండి, మేకలు కానీ అది ఏవి కూడా. ఆ దీనివల్ల ఇంకో అడ్వాంటేజ్ ఏంటంటే, వైర్ మనకి నార్మల్గా ఏంటంటే చైన్ లింక్లు ఏంటంటే అంతా కూడా ఒకటే రకంగా ఉంటుంది గ్యాప్, 3x3 అంటాం, అంటే 3 అంగుళాలు గ్యాప్ మొత్తం కింద నుంచి పైదాకా ఉంటుంది. దానివల్ల ఏమవుతుంటే కొన్ని వైర్ కన్సంప్షన్ ఎక్కువ ఉంటుంది, వైర్ వాడకం ఎక్కువ ఉంటుంది. దీంట్లో ఏంటంటే మనకు వైర్ వాడకం తక్కువ అవుతుంది, ఇలా గ్యాప్ కింద ఎక్కువ పైన తక్కువ అయినప్పటికి, కింద తక్కువ పైన ఎక్కువ గ్యాప్ వస్తుండేటప్పటికీ వైర్ వాడకం తక్కువ అయ్యి మనకి ఇందాక నేను చెప్పినట్టుగా అదే వెయిట్లో
ఎక్కువ 100 అడుగులు మనకి బండిలు వస్తుంది. ఒక బండిలు వచ్చి ఇంచుమించుకు 100 అడుగులు వస్తుందండి మనకి. బండ్లు 100 అడుగులు లెంత్ వస్తుంది, రన్నింగ్ ఫీట్ 100 అడుగులు వస్తుంది మనకి. అది అడ్వాంటేజ్ అండి. ముళ్ళ తెక్క దీనికి కాస్ట్ ఎంత అండి తేడా? అది అది మాట్లాడదాం అది. ఓకే, సో ఇప్పుడు దీన్ని మనం అక్కడ ఎలాగ దాన్ని బిగించాలనేది చూద్దామండి. ఓకే, वायर को ना ट्विस्ट करने के लिए रखते हैं हम, क्या बोलते हैं, करने के लिए लेते हैं. और ये है कटर, एक मिनट शुरू करते हैं. और इसको वायर को ट्विस्ट करने के लिए यूज किया जाता है. ये फर्मा है, ये फर्मा जाली को खींचने के लिए यूज किया जाता है. ये फर्मा अलग अलग कैपेसिटी इसका होता है. 5 फीट और 6 फीट में आता है ये 5 फीट 6 फीट के हाइट के इसके डॉटेड फेंस के लिए आता है. फर्मा पुंगली कटर, ये कटर है, इससे वायर कटर, ये कटर से हम लोग वायर को कट करते हैं. ये पुलर है, इसे क्या कहते हैं, पुलर क्या करते हैं, ये इसको टेंशन देने के लिए यूज करते हैं. ये पुलर है, इससे हम लोग वायर को टेंशन देने के लिए ये हम लोग यूज करते हैं, टेंशनिंग के लिए. फिलहाल में 2 टन का पुलर है ये. हाँ, 2-2 टन के 2 पुलर है. और 6 फीट का अगर जाली रहता है तो उसको अपन 5-5 टन के 2 पुलर लगाते हैं. अच्छा, अभी 5 फीट का जाली हम लोग इंस्टॉल कर रहे हैं तो उसके लिए हम लोग 2-2 टन का 2 पुलर लेके आए हैं. अगर इसके जगह पे 6 फीट का जाली अभी हम लोग लगा रहे होते तो उसके लिए 5-5 टन का 2 पुलर हम लोग लेके आते. तो ये 5 फीट का इंस्टॉलेशन है, इसके लिए 2-2 टन का पुलर सफिशियंट. దీనికి మన యొక్క ఈ మెష్ తగిలించి లాగడానికి స్ట్రైట్ చేయడానికి వాడతాం ఇది. అదే విధంగా ఇది కట్టర్ వైర్ కట్ చేయడానికి. ఇందాక ఎవరు అడిగారు 100 ఫీట్ల లేకపోతే 6 ఫీట్ల చేయాలంటే అట్లా దీంతో కట్ చేసి మళ్ళీ అటాచ్ చేయడమే మన చేయలేక మెషిన్ లాగా అట్లా చూద్దాం. సో ఇది కట్టర్ అండి. అదే విధంగా దీన్ని పుల్లర్ అంటారు. ఇదేంటంటే టెన్షన్ ఇవ్వడానికి, లాగటానికి. మన ఇది 2 టన్స్ అండి. అంటే ఈ ఒక్క పుల్లర్తో మీరు 2 టన్నుల టెన్షన్ ఇవ్వచ్చు అండి. దాంట్లో ఇది 5 అడుగులు దానికి 2 టన్నులు వాడతారు, 2-2 4 టన్నులు ఇది. అదే 6 ఫీట్ అయితే కనుక ఒక్కొక్కటి 5 టన్నులు పుల్లర్ ఉంటుంది, దాంతో టెన్షన్ ఇస్తాం అనమాట. దానివల్ల ఏంటంటే అది గట్టిగా స్ట్రైట్ గా అవుతుంది, దాంట్లో టెన్షన్ అంతా వచ్చి గట్టిగా స్ట్రైట్ గా ఏ రకమైనటువంటి లూజ్ లేకుండా ఉంటుందండి. ఇవి ఈ 4 3 4 5 5 ఇన్స్ట్రుమెంట్స్ అండి. దీంట్లో మన దగ్గర అది కటింగ్ ప్లేయర్ అనేది మన దగ్గర నార్మల్ గా ఉండేదే. ఇది ఒకటి కొత్త ఇన్స్ట్రుమెంట్ అండి. ఇది పుల్లర్. ఈ పుల్లర్ వాడతారు ఎవరన్నా? ఇప్పుడు ఈ కొత్త ఇన్స్ట్రుమెంట్ వచ్చింది, ఇది కూడా చాలా ఈజీ. అది ఇది కటింగ్ మన దగ్గర ఉన్నది కట్టర్. కొంచెం స్పెసిఫిక్ కట్టర్ అండి ఇది. అంటే మోడల్ డిఫరెంట్ ఉంది. మన దగ్గర కూడా ఇలాంటి కట్టర్ కూడా వైర్ కట్టర్లు సేమ్ సిమిలర్ కట్టర్ అండి వాడేది. అది జంపర్ అండి. జంపర్ మామూలు జంపర్. అది జస్ట్ వైర్ కి దీని గురించి జాయింట్ వేసుకోవడానికి అంతే. వచ్చి జాయింట్ వేసుకోవడం. ఓకే, దీంట్లో మనకి ఏ అక్కడ నుంచి అంటే మనం ఎక్కువ వాడతాం కదా మనకి. ఇది పోల్కి మధ్య దూరం 17 అడుగులు అండి. ఈ మధ్యలో ఉన్నటువంటి పోల్స్ అన్నమాట. వీటికి పోల్కి మధ్య ఉన్నటువంటి దూరం 17 అడుగులు. उसके बाद में अपना जो ऊपर से 1.5 फीट का जो रहेगा उसको फिट करने का, तो इसके अंदर जो होल रहता है ये ऊपर से 1.5 फीट पे अपन होल मारते हैं इसको, ताकि ये बेंड ना हो. और सेम प्रोसेस अपने सपोर्ट का ये 50-50 का रहेगा, ये 6.5 फीट का रहेगा. और इसको इस तरह से बेंड करके पूरा ये करते हैं, फिट करते हैं.
सेम प्रोसेस अपना आगे का रहेगा। ये यहाँ पे आपको 50 पार्ट लगाने का काम नहीं, आप यहाँ पे 40 पार्ट 35 पार्ट भी लगा सकते हैं, क्योंकि एक्चुअल में जो है इसके ऊपर डिपेंडेबल कुछ भी नहीं है। स्टार्ट जो है अपना जीरो और जो 100 फीट है उसके ऊपर डिपेंडेबल रहता है। आप यहाँ पे बल्ले भी गाड़ सकते हो, इसके अगेंस्ट अपना 35 पास का एंगल भी गाड़ सकते हो, 40 पास का एंगल भी गाड़ सकते हो। ये अपना जो आपके यहाँ यूज होता है स्टोन पोल वगैरह, वो भी आप इसके अंदर सेंटर में फिट कर सकते हो। इसको हम पूरे सेंटर बोलते हैं, पूरा नहीं नहीं, ये अपना 17-20 फीट पे होता है पूरा। सेम जो है ये यहाँ पे 50 का आ गया, ये 100 फीट का लेंथ है पूरा। सेम प्रोसेस इसके अंदर भी होगा, 5 फीट ऊपर रहेगा, 2 फीट नीचे जाएगा और 1.5 फीट पे इसको होल रहेगा और 6.5 फीट का एंगल रहेगा। ये 50 का होगा। इसमें अपन क्या करते हैं कि ऊपर से 1.5 फीट का अपन यहाँ पर होल मारते हैं, होल मारने के बाद में यहाँ पर एंगल फिट होगा ताकि ये जाली इधर खसके ना। ये हो गया अपने 100 फीट का। सेम प्रोसेस सामने अगर से कोई टर्न हो रहा है, अपना टर्न हो रहा है तो यहाँ से अपने को ये सपोर्ट मारना पड़ेगा इधर, तो इसको क्रॉस बोलेंगे। तो ये जो सपोर्ट है वो इधर आएगा, तो यहाँ से ऐसा जाली ऐसा अपना इधर इधर की तरफ टर्न होगा, यानी एक ही एंगल में अपने को दो, जहाँ टर्न हो रहा है वहाँ पर दो एंगल लगेगा टर्निंग पर। ఇది మనకి ఫెన్సింగ్ స్టార్ట్ చేసే పాయింట్ అండి. స్టార్టింగ్ మొదలు పెట్టేది ఇక్కడ నుంచి మొదలు పెట్టాలండి మనం. ఈ మొదలు పెట్టే దగ్గర అంటే మనం ఎక్కడి నుంచి అయితే ఫెన్సింగ్ స్టార్ట్ చేస్తాం మొదలు పెడతామో అక్కడ ఈ యాంగులర్ని బిగించుకోవాలండి. ఎందుకంటే ఈ మన ఫిక్స్ నాట్ ఫెన్స్ ఏదైతే ఉందో దాన్ని మనకి టెన్షన్ ఇస్తాం కాబట్టి దాన్ని కట్టుకోవడం కోసం మనం ఈ యాంగులర్ పెట్టుకోవాలండి. స్టార్ట్ తప్పనిసరిగా పెట్టుకోవాలండి. ఇది స్టార్టింగ్ పాయింట్ అంటే మొదలు దగ్గర మధ్యలో ఎక్కడన్నా టర్నింగ్ తీసుకుంటే అంటే మలుపు తిరుగుతున్న దగ్గర, అలాగే చివరి ఎండింగ్ పాయింట్ దగ్గర, లాస్ట్లో చివరి ఎక్కడైతే ఉంటుందో అక్కడ ఈ మూడు చోట్ల కూడా కంపల్సరీగా మనం యాంగిల్స్ వాడుకోవాలండి. అది కూడా ఈ సైజ్ ఏంటంటే 2 అంగుళాలు x 2 అంగుళాలు 5 mm 5 mm థిక్నెస్ అండి. ఆ యాంగిల్ వాడుకోవాలండి. ఇది వచ్చి నార్మల్గా ఇప్పుడు మనం మన ఫిక్స్ చేసినటువంటి ఫెన్సింగ్ వచ్చి 5 అడుగులు ఫెన్సింగ్ కాబట్టి, ఫిక్స్ నాట్ ఫెన్స్ కాబట్టి ఇది ఈ యాంగులర్ వచ్చి మనం 7 అడుగులు తీసుకున్నామండి. దాంట్లో 2 అడుగులు భూమి లోపలికి వెళ్ళింది స్ట్రెంత్ కోసం. అది కూడా మనం కాంక్రీట్ వేసి దాంట్లో మనం యాంగులర్ బిగించుకోవాలండి. కాంక్రీట్ వేసి యాంగులర్ బిగించుకోవాలి. కాంక్రీట్ కూడా ఏంటంటే మనం M23 కాంక్రీట్ అంటాం కానీ, అంటే 1 1.5 3 అంటే ఒక సిమెంట్ ఒక పాలు సిమెంట్, 1.5 పాలు ఇసుక, 3 పాళ్ళు కంకర. ఆ మిక్సింగ్లో వేసుకుని మనం కాంక్రీట్ వేసుకుని 2 అడుగులు లోపలికి వెళ్ళి కాంక్రీట్ వేసుకుని దాంట్లో ఈ పోల్ ఫిక్స్ చేసుకోవాలండి. ఇంకోటి ఏంటంటే ఈ స్టార్టింగ్లో ఇలాగ క్రాస్గా కూడా మనం యాంగులర్ అనేది వేసుకోవాలి. సపోర్ట్ యాంగులర్ ఉండేది. అదేవిధంగా పైనుంచి అడుగున్నర పైనుంచి అడుగున్నర కిందకి ఈ హోల్స్ పెట్టుకోవాలన్నమాట. ఈ గ్రిప్ అంటే ఇది బిగించుకోవడానికి, ఈ సపోర్ట్ పోల్ బిగించుకోవడానికి కానీ దానికి మనకు కావడం కోసం ఈ లోపల కూడా సేమ్ అదే మన్నం 2 అంగుళాలు x 2 అంగుళాలు 5 mm మన్నం ఉన్నటువంటి యాంగులర్ని ఇక్కడ బిగించుకుంటామండి దీన్ని. అదేవిధంగా కార్నర్ దగ్గర కూడా మీకు కార్నర్ దగ్గర ఏమవుతుందంటే ఇదే విధంగా వేసుకొని ఇటువైపు, ఇప్పుడు ఇటువైపు ఉన్నాయి బోల్ట్స్, దానికి ఇటువైపు సపోజ్ ఇటు ఇటు వెళ్ళాలనుకోండి, ఇటువైపు ఇలాంటిదే ఇలాంటి యాంగులర్ ఇక్కడ కూడా బిగించుకొని ఇటువైపు ఒక యాంగులర్ వస్తుంది అనమాట, ఇలా సపోర్టింగ్ యాంగులర్. ఇది వచ్చి 6.5 అడుగులు అండి, బయటకు వచ్చి 6.5 అడుగులు మనకి ఉంటుంది అనమాట ఇంచుమించుగా. ఇది ఈ యాంగిల్ సపోర్ట్ యాంగిల్ కూడా యాంగులర్ కూడా మనం 6.5 అడుగులు పెట్టుకుని బలం కోసం అనమాట. ఇది మధ్యలో మీరు పోల్స్ పెట్టుకో, సిమెంట్ పోల్స్ పెట్టుకోవచ్చు, రాళ్ళు పెట్టుకోవచ్చు, ఏది పెట్టుకున్నా ఇబ్బంది లేదు. కానీ మొదల చివర ఎక్కడైతే మలుపు తిరుగుతుందో, ఫెన్సింగ్ మలుపు తిరిగే దగ్గర కంపల్సరీగా ఈ యాంగిల్స్ అనేవి మనం వాడుకోవాలండి. అది చాలా ముఖ్యమండి. ఇది ఒక్క విషయం మటుకు కొంచెం గుర్తుపెట్టుకోవాలి మీరు కంపల్సరీగా. అదేవిధంగా పోల్ టు పోల్ ఈ మధ్య దూరం కూడా
ఇప్పుడు ఇక్కడ నుంచి ఆ నెక్స్ట్ పోల్ కి దానికి 25 దగ్గరికి వెళ్ళిపోవచ్చు డైరెక్ట్ గా. మధ్యలో గ్యాప్ ఇక్కడ కొంచెం తక్కువ ఉంది. నెక్స్ట్ పోల్ కి తర్వాత పోల్ మధ్య రెండు పోల్స్ మధ్యలో 17 అడుగులు గ్యాప్ ఉంది. అలా అదేవిధంగా ఇక్కడ కూడా మీరు స్టార్టింగ్ పోల్ నుంచి నెక్స్ట్ పోల్ కి 17 అడుగులు గ్యాప్ పెట్టేసుకోండి డైరెక్ట్ గా. మధ్యలో ఏం దగ్గరికి రావాలి అలా ఏం లేదు అది. ఓకే तो उसके बाद में फिर आपको बता देना एक्सप्लेन कर देना. अच्छा क्लियर. इस बेंड करके यहाँ पे यहाँ हुआ है बंडल जो खत्म हो गया था यहाँ पे टाटा स्टील ने क्या करा यहाँ पर उसको लॉक कर दिया है. ये पूरा लॉक यहाँ पे तो सेंटर सेंटर के पॉइंट ही लॉक करते हैं और एकदम लास्ट का लॉक पे होते हैं. अब इसको अनलॉक कैसे करते हैं ये बताइए. इसको इस तरह से अनलॉक करेंगे. ఇక్కడ మీరు చూసినట్టయితే దీన్ని వైర్ నీలా ఉంచి యూకు ఆకారంలో ఉంచారు. ఇక్కడ చూడండి ఆల్టర్నేట్ గా ఉంది. ఇలా ఉంచినటువంటి యూ ఆకారం ఎక్కడైతే ఉందో దాన్ని మనం మన కటింగ్ ప్లేయర్ తో ఉంచుకుని బండిలో ఓపెన్ చేయాలండి. చూడండి అక్కడ ఓపెన్ చేశాడు ఆయన. ఇది ఒకసారి చూడండి ఇప్పుడు ఓపెన్ చేస్తున్నాడు. అది ఆ రకంగా ఆ ఉన్నటువంటి వైర్ని అలా ఓపెన్ చేస్తే కొంచెం టెంపర్ ఉంటుంది కాబట్టి కప్పుకు ఇది అవుతుంది. అది కటింగ్ ప్లేయర్ తో మనం వన్ చేసుకుంటే వచ్చేస్తా వైర్ అది एक आदमी यहाँ पर खड़ा रहता है और एक आदमी उसको खोल करके आगे लेके गया. लेकिन बंडल खोलते वक्त आपने एक ख्याल में रखना है कि अंदर की तरफ हाथ नहीं जाने को ना, क्योंकि बंडल अभी आप देखेंगे ना रोल होगा वो अंदर अंदर घूमता है टेंसिलाई वायर के कारण, तो उसके अंदर हाथ वगैरह अपना कर सकता है. इसलिए आप बंडल में हाथ ना डालो. చూడాలండి మీరు ఎందుకంటే ఇది మన వర్కర్లకు సంబంధించిన విషయం. ఇప్పుడు ఇది ఓపెన్ చేయడం ఎలాగో చూసాము. ఓపెన్ చేసిన తర్వాత ఒక మనిషి ఈ చివర ఇలా నుంచోవాలండి. నుంచుని చేతులు లోపల పెట్టకుండా పైన ఉంచి బండిల్ని మనం పరుచుకుంటూ వెళ్ళాలండి. ఎందుకంటే అది లోపల హైటన్స్ వేయరు. అందువల్ల ఏంటంటే గడుకుండా కట్ అయి చేయి దెబ్బ తగ్గడానికి ఛాన్స్ ఉంటుందండి. గ్లౌన్ ధరించుకున్నా కూడా జాగ్రత్తగా మనం జరుపుకుంటే వెళ్ళాలండి, పరుచుకుంటే వెళ్ళాలి. అది ఒక్క విషయం కొంచెం జాగ్రత్త వహించాలి. ఎందుకంటే ఇనీషియల్గా కొత్తలో మనకి కొంచెం అలవాటు తక్కువ కాబట్టి ఇది కొత్త ప్రోడక్ట్ కాదు అలవాటు లేదు కాబట్టి గబుకున ఆలోచనలు మామూలు గబుకుని మామూలుగా లాగేస్తారు. ఆ లోపల చేయడం పెట్టకుండా పైనుంచి లాక్కుంటూ వెళ్ళిపోవాలండి. ఆ రకంగా చేసి ఇబ్బంది ఉండదు అది. అరే రా బాబు అది కొంటే
అది కాదుగా ఇటు ఆటం తిప్పుతారంట అటు ఆటం తిప్పి చూపుతారంట దానికోసం అంటే ఎవరు తీసింది కవర్ చేయ అదలమాకడ అట్ట పట్టుకోడు లేపన లేవండి మిషన్ తగిలిండి इसके अंदर वीक रैंप आता है, ये वीक रैंप इसलिए दिया है कि जब इसको स्ट्रेट करते है ना ये वायर, तो ये जो नॉट है ये नॉट इसके अंदर फंस जाता है, तो उसके अंदर भी उसको टेंशन आता है। एंड वायर सेम प्रोसेस इसका यहाँ पर, टेंशन देने के बाद में आपको जो ये वीक रैंप है ये दिखेगा नहीं, पूरा स्ट्रेट दिखेगा आपको अंदर। ये ओके, ये इसमें लाइन वायर जो देख रहे हैं आप, एक इसमें क्रिंप दिख रहा है आपको, ये सीधा नहीं है। ये सीधा क्यों नहीं है, ये हाई कार्बन वायर है और इसको स्प्रिंग एक्शन प्रोवाइड करता है। इसको ऐसा स्ट्रेंथन किया तो ये ऐसा थोड़ा सीधा हो जाएगा, और फिर जैसे थोड़ा लूज किया तो टेंशन में आ जाएगा वापस। स्प्रिंग एक्शन प्रोवाइड करता है, तो उसके लिए ज्यादा स्ट्रेंथ बनता है इसमें, इस रीजन से इसको यहाँ पे डाला। लाइन वायर्स ఎక్కడైతే అన్ని చోట్ల కూడా ఇలా బెండ్ లాగా ఉంచుకోండి, వి షేప్ లో మనకు బెండ్ లాగా ఉంది అన్ని చోట్ల, ఇది ప్రతి వైర్ కింద నుంచి, అన్ని వైర్లు కూడా కింద నుంచి 15 వైర్లు కూడా ఇలా బెండ్ లాగా ఉంది పై వైర్ తో సహా। సో ఇదేంటంటే మనకి స్ప్రింగ్ యాక్షన్ ప్రొవైడ్ చేస్తుంది, అంటే ఇప్పుడు మనకి షాక్ అబ్జార్బర్స్ ఉన్నాయి బళ్ళకి, అవి ఏమాత్రం అనలా గుంట్లో చేసినప్పుడు కానీ అలా, అలాగే ఇప్పుడు ఇవి మనం టెన్షన్ ఇస్తాం, టెన్షన్ ఇప్పుడు ఇచ్చినప్పుడు ఏమవుతుందంటే ఇది స్ట్రైట్ గా వస్తుంది, వచ్చి మనకి ఏదైనా దీనికి తగిలినప్పుడు కానీ లేదా గట్టిగా బలంగా ఏదైనా తగిలినప్పుడు కానీ అది స్ప్రింగ్ యాక్షన్ లాగా అయ్యి మళ్ళీ లూజ్ అయింది అనుకోండి, అప్పుడు మళ్ళీ మళ్ళీ మామూలుగా వస్తుంది, మళ్ళీ ఇలా వి షేప్ లో వస్తుంది, దాన్ని బట్టి కొన్ని ఫెన్సింగ్ లూజ్ అయింది మీరు నాకు అర్థం అవుతుంది, అప్పుడు మళ్ళీ ఒకసారి జాయిన్ చేయబోతున్నాయో అవి అంటే కట్టింది ఎక్కడైతే మనం కట్టాము వాటిని ఓడి తీసి ఒకసారి టైట్ చేసుకుంటే సరిపోతుంది అదనమాట। బలంగా తగిలినప్పుడు స్ప్రింగ్ యాక్షన్ లాగా ఉపయోగపడుతుంది, అది అడ్వాంటేజ్। ఇందాక మీకు చెప్పాను కదా కాకర తొక్కుతున్నా కూడా ఇది వైర్ ఏదైతే జాగ్రత్త గట్టిగా ఉంటుంది, మనకి ఏ రకమైన ప్రాబ్లం ఉండదని అలాగే। కొయి గాలి లగే కొయి జానవర్ జోర్ సే మారే తో యే బెండ్ యా ఐసా సాగ్ నీ కరేగా, యే వాపస్ అప్నే ఒరిజినల్ షేప్ మే ఆ జాయేగా। ఇస్కే కరెక్ట్ గా చెప్పాలంటేనండి మీకు, ఇది అస్సాం లో ఏనుగులు ఎక్కువ, మీకు అసెంబ్లీ మీరు అప్పుడప్పుడు టీవీలో అట్లా చూస్తుంటారు పొలాల మీదకి వచ్చేసి అది వచ్చాయని, అలాంటి చోట కూడా ఇది వాడుతున్నారు, అంటే ఇది ఇంకా అంటే ఇది తక్కువ హైట్ అక్కడ 10 ఫీట్ 12 ఫీట్ అట్లా వాడతారు అనమాట వాళ్ళు। అక్కడ ఏం చేస్తారంటే వాళ్ళు కింద వైపు అంతా కూడాను మనకి గ్యాప్ తక్కువ పెట్టుకుంటారు, ఇంకా 2 అంగుళాల గ్యాప్ అట్లా పెట్టుకుని అదొక పార్ట్ దానిపైన ఇది అలా పెడతారు, ఎందుకంటే ఏనుగు చాలా హైట్ ఉంటుంది కదా మనకి, దాన్ని అందుకుని ఆ హైట్ కి తట్టుకునేట్టు అలా పెడతారు అనమాట। అట్లా ఇది మనం తయారు చేసే మిషన్ అండి, అంటే టాటా వాళ్ళు తయారు చేస్తారు,
కాబట్టి మనకి స్పెసిఫిక్ గా ఆ రకంగా కూడా తయారు చేసుకోవచ్చు ఇబ్బంది లేదు ఆ పాయింట్ కూడా కన్సిడర్ చేస్తాను డెఫినెట్ గా ఇప్పుడు మళ్ళీ ఎంత ఖర్చు పెట్టి జాయింట్ కైసే కర్తే ये जो ये वायर है एंड वायर, क्योंकि स्टार्ट में अपन ने जो देखा था यहाँ पर वायर लंबा था, यहाँ पर एंड ये खत्म हो गया है, यहाँ पे बंडल अपना खत्म हुआ तो उसका इसको क्या करेंगे अभी। ये जो वायर है अपना स्टैंड वाला ये वायर लंबा हो जाएगा మనం ఇక్కడ జాయింట్ వేయాలి. జాయింట్ వేయాలంటే మనం ఏం చేయాలంటే కొంచెం వైర్ మనకి ఇది కావాలి. అందుకని ఏం చేస్తామంటే ఈ ఈ జాయింట్ ఈ వైర్ వరకు తీసేద్దాం. తీసేస్తే అప్పుడు జాయింట్ వేయడానికి ఈజీగా ఉంటుంది. మనకి ఈ వైర్ ఎక్కువ కావాలి. ఇది మొత్తం కూడా కట్ చేసేసి తీసేస్తాం. ఇది ఎక్కడెక్కడ అది అమ్ముడి దగ్గర కింద ఉండాలా ఉంటుందా కొట్టేస్తారు ఉండాలి కాదు ఇది కొంచెం ఇక్కడ దాకా మీరు ఎడ్జిలో కుత్తులో కట్ చేసుకోవాలి. కట్ చేసుకుంటే ఈజీగా ఉంటది. జారకుండా ఉంటది చుట్టినప్పుడు టెన్షన్ ఇచ్చినప్పుడు జారిపోద్ది. అందుకని అలా జారకుండా ఉండటం కోసం ఇక్కడ ఈ గ్రిప్ కోసం అని ఇది అట్టు పెట్టేశాను అనమాట. దీన్ని మొత్తం మీరు కొత్త ఈ వైర్ ఇంత కూడా గ్యాప్ అట్టు పెట్టకుండా దీన్ని మొత్తం లోపల దాకా అంటే ఎడ్జి దాకా కుత్తుకులో కట్ చేసుకుంటే బాగుంటుంది. అది बंडल टू बंडल जो ज्वाइंट करेंगे अभी इसमें तीन ब्लॉक यूज़ करते हैं. अब ये जो अपना 100 फीट का बंडल था ये ख़त्म हो गया. ये तो इसका ये एंड वायर है तो ये एक एक ब्लॉक ये दूसरा ब्लॉक और तीसरा ब्लॉक ही आ जाएगा. और सेम जब नया बंडल अपन लगाते हैं तो ये वायर छोड़ करके ये पहला ब्लॉक आएगा, ये दूसरा ब्लॉक आएगा, ये तीसरा ब्लॉक आएगा. क्योंकि ये तीन ब्लॉक का जॉइंट इसलिए मारते हैं क्योंकि अभी अपन सिर्फ 100 फीट का सेशन कर रहे हैं. अगर से आपने जैसे सपोज 300 फीट खींचना है 250 फीट तो 240 फीट पे आपको ये लगाना पड़ेगा एंगल और 5 फीट का आप उसको है ना कवरिंग कर सकते हैं. इसलिए ये अपना तीन ब्लॉक कर सकते हैं. क्योंकि रीज़न क्या है कि इसको अगर से ज़्यादा स्ट्रेन करते हैं तो ये निकल जाता है. सिंगल या डबल में करते हैं अपन तो वो ये जो ये वायर है ये सब पूरा बेंड हो जाएगा. इसलिए तीन वायर का तीन ब्लॉक का अपन इसको जॉइंट मारते हैं. ठीक है सर. इक चूँ ఈ వైర్ ఏదైతే మనం కట్ చేసామో అది వదిలేసి తర్వాత 3 బ్లాక్లు 1, 2, 3 అదేవిధంగా దీంట్లో కూడా ఈ బయట వైర్ వదిలేసి 1, 2, 3 ఈ 3 బ్లాక్లు కలిపి జాయిన్ చేయాలండి. ఇది ఎందుకని అంటే ఇలా ఎందుకు జాయిన్ చేయాలంటే మనం టెన్షన్ ఇచ్చినప్పుడు మీరు కనుక 1 బ్లాక్ 2 బ్లాకుల దగ్గర జాయిన్ చేస్తే కనుక ఆ టెన్షన్కి అది ఊడిపోవడానికి ఛాన్స్ ఉంటుంది. అందుకని అట్లీస్ట్ 3 బ్లాక్లు వదిలేసి అక్కడ ఈ వైర్ను చుట్టుకోవాలండి. ఇప్పుడు అంటే ఇది బ్లాక్ అంటే ఇది ఈ గ్యాప్ అనమాట 1, 2, 3 అలాగే దాంట్లో కూడా 1, 2, 3 వదిలేసి ఇక్కడ ఈ వైర్కి ఇది ఈ వైర్ ఇక్కడ వచ్చి ఇక్కడ ఇది 1, 2, 3 కానాలు వదిలేసుకుని జాయిన్ చేసుకోవాలండి. అప్పుడు ఏంటంటే మనం స్ట్రెంగ్త్ ఎంత లాగినా కూడా మనకి ఇచ్చినటువంటి పుల్లర్ మనం చూసాం కదా దాంతో మనం స్ట్రెంగ్త్ ఇచ్చినప్పుడు అవి విడిపోకుండా ఉంటాయి. గట్టిగా స్ట్రెంగ్త్గా ఉంటుంది అనమాట. ఏదో చీట్ అయినా కూడా ఏదైనా కూడా మనకి ఇబ్బంది లేకుండా ఉంటుంది అనమాట. అట్లా తలగడి చుట్టండిరా మీరు కూడా నేర్చుకోండి ప్రాక్టీస్ అవ్వండి. వాళ్ళు తీసుకు వాళ్ళకి తెచ్చు మనం తెచ్చుకోవాలి కాబట్టి మనం తిప్పాలి ముందు మనం తిప్పలేదు వాళ్ళు తిప్పుతుంటే మనం వెళ్తూ మనం కటింగ్ బ్రేక్ కటింగ్ బ్రేక్ తాగుద్ది బ్యాంకులుగా కన్నారా అవుతుంది.
అంతే జాయిన్ అయ్యను అని అన్నాడు నాకు అక్కడ పట్టుకుని ఆడు చేయడు చావడు అనేది నువ్వే మొట్టమొదటి అరకమాల కూర్చొని రెండు కట్లు పట్టుకొని బాకరు ఇచ్చేది నువ్వు వంట పడుతున్నారు బాబు అసలు బాబా గో చేసుకున్నా जंपर वाड़ी अला तिप्तना चूँ सारी జంపర్ కొద్ది బార్ ఉండే కొనే మధ్య టైప్ లో చూపించారు తిరగటం కదా ఆ కానాల జరగాలి కానాల జరిపాడు ఉంది ఇది కిందాటికి ఇబ్బందిగా మళ్ళీ కొద్దిగా రాసి గట్ట పెడతాం కిందాటికి ఇబ్బంది కన్నా కొద్దిగుంటే సరిపోతుంది శివుడి మీద పెట్టి దిగుతా ప్రస్తుతానికి ముందు వాళ్ళు ఎత్తారు తర్వాత ఇంక మనం కొడుకోవటం చూడు బాబా ఒకసారి మేము కూడా తీసుకుంటాం మన దానికి అలాను కదా అంటే ఏంటంటే మళ్ళీ మధ్యలో గ్యాప్ వచ్చిందనుకోండి టెంపో పోతుంది వాళ్ళు కూడా ఇంట్రెస్ట్ పోదు పనిషర్ అయిపోయింది ఏంటి అక్కడ ఇంకా అక్కడ వెళ్ళి పిలిచింది బర్త్డే అయితే ఆ కౌన్సిల్లో లేకుండా బర్త్డే అవుతుంది పట్టుకోవడానికి బర్త్డే అయితే అప్పుడు ఎంత కటింగ్ చేయం కాబట్టి కొద్దిగా కట్ చేసుకున్నాం కాబట్టి అలాంటిది ఇంకా మనకి అలవాటు తక్కువ అదేంటంటే ఇలా పెట్టేసేసి ఫిక్స్ పెట్టేసి దాన్ని నొక్కేస్తే సరిపోద్ది కాకపోతే ఇప్పుడు ఈ జాయింట్ కట్ చేయడంలో ఎక్కువైంది కాబట్టి ఈ జాయింట్ ఒకటి తిప్పాలంటే ఫోన్ పడుతుంది ఏ ఏడు మాటలు కాకపోతే జాయింట్ మనం కట్ చేసుకోవడము కట్ చేసి మూడు పెరుగులు నాలుగు రెండు పెరుగులు మూడు పెరుగులు వచ్చేదాన్ని చేసుకుంటాం ఎంత బాగా తిప్పాలంటే ఇవాళ తిప్పిన రేపు లేకడం రెండు మూడు మరి ఈ రకంగా మొత్తం జాయింట్ తిప్పి రెండు మెరుకులు మూడు మెరుకులు వచ్చే పట్టుకుంటే ఇప్పుడు ఇది వచ్చే పట్టుకు ఆరు మొత్తం చూడు లేదు బొక్క దీనికి కాదు ఆయన దగ్గర దారిపోతుంది దీని కూడా నాకు ఆగి తిప్పుదాం ఆయన దగ్గర తీసుకుంటే జీరో ఓకే तो जीरो से स्टार्ट करने के लिए अपने को ये है ना सेम प्रोसेस है इसको काटने के लिए क्योंकि वायर छोटा है तो ये है ना इसमें बांधी नहीं जाएगा तो इसको पूरा वायर कटिंग करेंगे कटिंग करने के बाद में फिर उसको है ना बांधेंगे आप बोल दीजिए ऐसे हमको प्लेन वेयर चाहिए क्या ऐसा प्लेन वेयर चाहिए क्या ये वायर जो है ना ये लंबा चाहिए हाँ ये इनको जोर से रखा నమస్కారం
కట్ చేసాడు. అవునండి. ఓకే, మామూలుగా అయితే మనకి స్టార్టింగ్ లో పెద్ద వైర్ ఓపెన్ చేసినప్పుడు చూసారు కదా, అలా వైర్ ఉంటుంది కదా, ఆ వైర్ ఉంటే కనుక మీరు చుట్టేసేసుకోవచ్చు. ఒకవేళ సరిపోకపోతే కనుక ఇలా ఒక లైన్ వైర్ కట్ చేసుకోండి, అంతే, అంతకనే లేదు. మామూలుగా అయితే వైర్ సరిపోతుంది, ఒకవేళ సరిపోలేదనుకోండి అప్పుడు లైన్ వైర్ కట్ చేసుకోండి. ఎందుకంటే మనకి జాయింట్ కూడా వేసాం మధ్యలో, అక్కడ స్టార్టింగ్ లో మీకు ఆ కాయలు ఓపెన్ చేసినప్పుడు చూపించాయి ఎంత బారు ముక్కు ఉంది, అది స్టార్టింగ్ లో ఉంటుంది నార్మల్గా, అలాగే ఎండింగ్ లో కూడా ఉంటుంది. ఇక్కడ మనం జాయింట్ వేసాం కాబట్టి సరిపోలేదు కాబట్టి ఈ లైన్ వేర్ ఒకటి చుట్టడం కోసం అని కట్ చేసాం. అది కట్ చేయండి. లేదు అని కొంచెం కింద కంటే ఒక నిమిషం, ఒక ఒక వరుస వేసి ఐదు కాదు కాదు ఎక్కడ పట్టుకుని పట్టుకుని ఒక కటింగ్ అది లాక్ చేయడం కోసము ఈ కటింగ్ కట్ చేయకుండా ఇది ఉంచుకున్నారండి అట్లా. ఇతడు హైట్ కమ్ అవు కానీ ఇసుకలు ఉన్నాయి. అంటే పొలాల్లో కూడా వాస్తు ఫాలో అవుతారని నా తెలియ అడుగుతున్నా, పొలాల్లో కూడా వాస్తు ఫాలో అవుతారా? లేదండి, కోళ్ళతో అవదండి, కోళ్ళతో మామూలుగా ఈశాన్యంలో డౌన్, ఎందుకంటే ఇక్కడ డౌన్ వచ్చింది కదా, అందుకు అడుగుతున్నా ఇక్కడ పోలు డౌన్ వచ్చింది కదా. డౌన్ చేస్తామండి, పోలు కూడా డౌన్ చేస్తారా? కంపల్సరీగా చేస్తామండి. అసలు వాస్త అనేది ఏంటంటే నివసించే స్థలానికి వాస్త అండి. ఎందుకంటే అది వాస్త అనేది ఏంటంటే, అంటే జనరల్గా మామూలుగా చెబుతున్నా నేను, సైన్స్ రకంగా సైన్స్ ఏంటి, ముయ్యటం అనేది ఓకే, ముయ్యటం అనేది ఒక రకంగా పోనీ అనుకోవచ్చు, ఇది అంటే జనరల్గా చెబుతున్నాను. పొలంలోకి వెళ్ళిన తర్వాత ఇది ఏది ఇచ్చినా ఇది ఆలస్యం ఆలస్యం వచ్చేదాకా ఎంత సంపాదన తిప్పటానికి ఏది ఇచ్చినా ఇది మెస ఆలస్యం అయింది. దేని నుంచి ఎలా కట్టేస్తారు, మామూలు కట్టేస్తారా? అది జాయింట్ వేసుకుని అది తొందరగా పడిపోతుంది. వాటికి 100 జాయింట్లు వేసేవాళ్ళు, వాటికి 20 జాయింట్లు వేసి 20 కట్టేవాళ్ళు. 20 కట్టేస్తే వేసేవాళ్ళు వాటికి ఇక్కడ ఒకదానికి జాయింట్ అవ్వాలి. ఎంత తేడా వస్తుంది చూపించేదైనా కానీ ఆలస్యం నడుచుకొని మరి వాళ్ళు డైలీ వాళ్ళు సర్వీస్ మరకట్టే కొత్త వాళ్ళు వాళ్ళకి అంత ఆలస్యం పడుతుంది. మరి మనకి ఇంకా ఆలస్యం పట్టిందిగా ఇప్పుడు తప్పుకొని ఏళ్ళు పగిలిపోతాయి. దానికి సెంటర్ ఉండాలి ఎన్ని రోజులు చేయాలి మరి? అందుకనే గారా పోలికి 500 ఇచ్చేది.
లాంగ్ కెళ్ళు ఒకసారి లాంగ్ కెళ్ళు బయట తీస్తాను లోపల గారు సెటప్ గారు ప్రజా రండి సార్ ఒకసారి అన్నట్లేదు అడ్డ ఇద్దరు ఇద్దరాకే కర్రారు నాకు టైట్ इतना फीट पे बिक्स करने कैसा कुछ है क्या? हाँ ये जितना ये फीट होता है नहीं खड़ा ये हाँ ये जितना खुलता है उतना अपने खोलना पड़ती है उतना स्ट्रेट करना पड़ता है समझ ये जितना ये खुलेगा वायर इतना पूरा टेंशन आने के తీసుకొచ్చాడు ఆరు అడుగులు దానికైతే ఆరు అడుగులతో ఒకటి చేయించుకుంటే అన్నిటికీ సరిపోద్ది అన్నమాట అంతే కదా మరి ఇప్పుడు మరి మేస్త్రులకి ఈ సిస్టమ్ అంత కావాలంటే మరి ఎట్లా అని చెప్తామండి ముచ్చి వాళ్ళు మన ఒక్కటే ఉంటుంది అది కరెక్టే బాస్ రెండు మూడు చేద్దాం వంద మంది ఉన్నారండి అలా కాదండి ఇప్పుడు 20 మంది వెళ్ళాలి ఆ రోజు 10 మంది వెళ్ళదిగా అలా కాదు ఇనీషియల్గా మీకు ఏంటంటే నా సొల్యూషన్ ఏంటంటే ఒక కంపెనీ టెక్నీషియన్స్ లాగా ఆయనకు సపరేట్గా డ్రెస్సు మొత్తం సెట్ చేసి ఇద్దరం ముగ్గురు దానికి సెలెక్షన్ చేసి వైరు వెళ్ళిన చోటకల్లా ఆయనే పంపించి చేపించేటట్టు ప్లాన్ చేయాలి కంపెనీ తరఫున ఇది ఏంటంటే అప్పుడు మీరు మీరంతా ఏమవుతారు హోల్స్ వాళ్ళే ఉంటారండి వాళ్ళలోనే స్టార్టింగ్లో కొంచెం ఒక ఒక రోజు కొంచెం అడి అవ్వచ్చు కానీ అందరికీ సరిపోతుంది ఏమంటే మేము లాగేది కరతో లాగుతుంది కరతో లాగినప్పుడు బెండ్ అయిపోతుంది ఇబ్బంది లేదు సార్ ఇవన్నీ కూడా ఒకదాని కూడా ఒకటి వస్తాయి ఇబ్బంది లేదు ఇప్పుడు 1147 అడుగులు వచ్చింది అనుకుంటున్నాను ఈ 11 బండ్లు ఇస్తే ఆయనకి వేస్ట్ అవుతుంది 10 ఇస్తే తక్కువ చివరి ఏం చేయాలి అతను అంటే సార్ బండిలో కట్ చేసేవడమే బండిలు కట్ చేసేటానికి కొంచెం రెగ్యులర్గా వెళ్ళినప్పుడు అవన్నీ చేంజింగ్ చేయట్లేనా అది అంతే అంటే కంపెనీకే 10 టన్నుల స్టాక్ వచ్చింది అనుకోండి 10 టన్నుల స్టాక్లో సార్ 2 mm 1.6 1.6 యూజ్ కదా టైంకి 12 kg చూడండి సార్ చూడండి ఒకసారి చూడండి అరే నర్సర్ నీ టాటర్ రేసర్ వెళ్ళి కొత్త గందులే నిజమేనా పచ్చి ఉంటుంది
రేత్రు 12 మా అమ్మ ఏం పంతక్కువ ఎల్లి ఇక్కడే ఉండరా మీటింగ్ కాడ ఏ బండోరా అక్కడ అక్కడ ఏమైందంటే ఇది పచ్చిగా సార్ లోడ్ సమాచారం అరే ముక్కంటే మనం ములికేద్దాం ఆ చెక్క పడుతుంది 3 అంగుళాలు అది 2 అంగుళాలు ఆ దాన్ని నొక్కుదు ఇది అంత గ్యాప్ ఉంది అడగదు అడగదు కింద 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 ఇక్కడ ఇక్కడ ఆ చేతి కింద అది అది కింద ఆడబాబా అది
అది నొక్కో అది అరే ఆ చెప్పండి మన కట్టరు మన కట్టరందుకు కాదురా మంచి నేను వచ్చా రామని చేయాలి పై కట్లు వేసి కట్ చేసి వెళ్తాం మేము అక్కడ మనం లెంత్ ఇంటర్ పెట్టుకుంటాం కదా అది ఉంచాయి తీసి రద్దు ఒకటి ఉంది 16 ఉన్నాయి మనం తీకట్ వేస్తామా కొంత బ్యాట్కి ఇప్పుడు 5 బ్యాట్లు అయితే 5 ముక్కలు ఉంటాయి ఈ 16 చుట్టారు మనం ఇది ఓన్ రోడ్ మళ్ళీ ఓన్ రోడ్ తీసుకెళ్ళచ్చు ఈ పదార్థ చుట్టూ జరిగితే అది కట్ చేసే అది అంత చుట్టే కంటే కట్ చేయటమే మొత్తం రెండు చుట్టూ చుట్టే పదహారు బ్యాట్లు ఉంటాయి 16 బ్యాట్లు ఎప్పుడు దిప్పుతూ అది అన్ని వాళ్ళు వస్తాయి మన అది కట్ చేసుకోవచ్చు వాళ్ళు జగనన్న బొమ్మలు వేసుకుని కటింగ్ లేదు లేదా కటింగ్ లేరు వాళ్ళ ఎకరం అంతా కటింగ్ లేరే మరి ఆయనకి రాగటానికి మళ్ళీ జాయింట్ వచ్చే విధానం ఉండాలి మా పొరి తోటి మేము లొక్కీ చేస్తాం మీరు ఆఫీస్లో కూడా మా దగ్గర మేము టైట్ చేస్తాం పొరి తోటి కట్టేశాడు మిగతా మనం రాళ్ళు తీసుకెళ్తాం రాళ్ళ దగ్గర కూడా ఇట్లా నొక్కడానికి అవకాశం లేదు అటువంటి యాంగ్లేర్లు ఉండి లేకుంటే రాయి పోల్చుకొని మనం దీనికి ఒక యాంగ్లేర్ లాగా ఒక జియో వైరు మిలాల్చుకొని దీనికి ఆల్బాజ్ నమడి తప్పు తీసుకుంటాం.
बाद में अब इसको कैसा बांधते हैं पीच के एंगल को ये बताएंगे हम सर अक्सर रावले कैसा लूपिंग करते हैं अब ये बताएंगे सर सर मध्य चूपी मुझे ఇదిగో వాళ్ళు ఇది కొట్టారు మనం దీనికి డబ్బులు కొట్టాలి కట్టి దీనికి డబ్బులు కొడితే మనకు వడ్డీ తీరుతుంది మనం కట్టేసుకోవాలంటే టూ ఎంఎం వైర్ కానీ 2.5 కానీ మనం వాడుతున్నామండి వైర్ అది వీక్ ఆ క్లిప్ లాగా వీలాగా చేసుకుని వైర్ విడిచి వైరు దానికి చుట్టేస్తాం అదే లచ్చా అతను కట్లు కట్లు అమ్మా మీరు కొంటున్నారా ఏంటి బైనింగ్ వేరు కాదులే కూతారు కాదులే ఇక్కడికి తెమ్మని చెప్పాను నేను కొడతా ఉంటే ఆడే కట్ చేశారు అదే రీల్ అది బాబా సరిపోయింది సరిపోయేది ఇది బార్ కట్ల కదా ఇది వరింగ్ డిఫరెంట్ ఫినిషింగ్ ఫినిషింగ్ అలవాటు అది వాళ్ళకి కాబట్టి అది ఈజీగా అనిపిస్తుంది అంతే వాళ్ళు కూడా బాగానే ఉంది అది అదే రోజు అది కట్టేయడం తప్ప తీయడం కావాలి అందరూ ఆ పాయింట్ కరెక్ట్ అది ఇట్లాంటే ఓడి తీయడం కూడా కుదరదు కరెక్టే అవును చూడండి చూడండి దీని టైట్ చూడండి దానికి ఎందుకు దానికేమో చెంపు పోయింది బయట నుంచి టైట్ దానికి ఇది ఉన్నా మొత్తం లాక్కొచ్చేద్దండి చేస్తుంటే నాలుగు బ్యాట్ల మీద తప్పితే రెండవ వాట ఇప్పుడు వద్దాం లారీని ఇప్పుడు చేసుకోండి ఏ దేశం దీన్ని ఇక్కడ ఇక్కడ టైట్ టైట్ చూసుకోండి మీరు తెలుసు అప్పుడు ఏం కాదు ఆ బతికి బతి కలిసింది అది అది మరకట్గా రెండు చూపించదు కస్టమర్ కాలంటే అదే వేసుకోండి ఇలా కన్నెంట్ ఉండాలి అదే వీళ్ళ కన్నెంట్ ఇల్లు చేసుకుంటారు
మనకి వైర్ కూడా వేస్ట్ అవ్వకుండా కరెక్ట్ కట్ చేసుకోవటం కుదురుతుంది. వైరస్ కాలుతో తొక్కిన కదలో మీరు ఓకేనండి, మాది ఓకేనండి, మాకట్టది మాది పైకి కిందకి జరగదు, చేత్తో కూడా తీట కూడా కుదరదండి. ఈ కట్టు మామూలుగా ఫెన్సింగ్ వేరే మా రమేష్ గారు అయితే ఈ మళ్ళీ పెద్ద సైట్ టూను పెట్టి మంచి అవారం చేశారు. వీడు సంవత్సరానికి వచ్చారు పనికిరాడు కొండగాడు అక్కడ ఇది పెట్టి కప్పట్లు కొట్టండి మిషన్ అన్నా కొద్ది పక్కొచ్చా అన్నా కొద్ది పక్కొచ్చు మరి రైతులకు కూడా ఏ ప్రొడక్ట్ అయితే ఖర్చు తక్కువ అవుతుంది అని ప్రతి సంవత్సరం కూడా టాటా కంపెనీ నుంచి ఏదో ఒక కొత్త ప్రొడక్ట్ తీసుకొచ్చి ఆ ఏ కొత్త ప్రొడక్ట్ వచ్చినా కానీ విజయవాడ నుంచి కానీ హైదరాబాద్ నుంచి కూడా ఏ కొత్త ప్రొడక్ట్ వచ్చినా ఫెన్సింగ్ అంటే మన ఆంధ్ర తెలంగాణలే కాదు నాకు తెలిసి ఈ ఇండియాలో ఎక్కడైనా సరే ఫెన్సింగ్ వేయాలి అంటే ఫస్ట్ గుర్తొచ్చేది కొండపర్వ. ఆ విధంగా పూర్వం నుంచి మన పెద్దలు మనకు నేర్పిన పని దాన్ని ఇంకా మనం ముందుకి టెక్నాలజీతో ఏదో కొత్త కొత్తగా చేసుకుంటూ ఒకరికి వచ్చిన ఆలోచన ఇంకొకరితో పంచుకుంటూ పని మీదనే శ్రద్ధ పెంచి పని విధానం ఏ విధంగా సులువుగా అవుతుంది
మన అనుకున్న వాళ్ళకి ఏ విధంగా ఇది చేయాలని ఒకరి నుంచి ఒకరు నేర్చుకొని దాన్ని ఈరోజు ఫెన్సింగ్ వేయాలంటే నాకు తెలిసి నేను పనికెళ్ళే టైంలో రాళ్ళు తాటానికి ఒక రెండు రోజులు వైర్ కొనుక్కురావడానికి ఒక రోజు రెండు రోజులు ముఠాను మాట్లాడి పని చేయించడానికి ఒక నాలుగు ఎకరాలకు ఫెన్సింగ్ వేయాలంటే పది నుంచి పదిహేను రోజులు పట్టేది కానీ ఈ రోజున నాలుగు ఎకరాలకు ఫెన్సింగ్ వేయాలంటే మూడు నుంచి నాలుగు రోజుల్లో రైతుకి కంప్లీట్గా వర్క్ చేసి వచ్చేస్తున్నాం మనం అంత టెక్నాలజీని మన ఊరు నుంచి మనం బయట ఉన్న ఊర్లకు కూడా నేర్పాం దానికి కారణం మన దగ్గర ఉన్న ఇది టెక్నాలజీని అందరికీ పంచుకున్నాం అదేవిధంగా కంపెనీ నుంచి కూడా మనకి ఫుల్ సపోర్ట్ ఉంది మన ఊరికి కానీ దాన్ని మనం వినియోగించుకోలేకపోతున్నాం వినియోగించుకోలేకపోవడం అంటే మరి నాకు తెలిసి నా వెనకమాల ఉన్న టీం మొత్తం కూడా ఏ రోజు కూడా మరి వైరు తీసుకెళ్ళినా రైతు దగ్గరికి వెళ్ళినా కేజీకి ఎంత వస్తుంది ఏంటి అని ఆలోచించకుండా తీసుకెళ్ళిన రైతుకి క్వాలిటీ మెటీరియల్ ఇవ్వడానికి ఆలోచించి నన్ను ఇవాళ ఈ స్టేజ్కి తీసుకొచ్చారు మిగిలిన వాళ్ళు కూడా అదే విధంగా చేసుకుంటూ కంపెనీ నుంచి మనం వాళ్ళకి నాలుగు టన్నులు వైర్ చేసి ఏ కంపెనీ అయినా ఒక నాలుగు టన్నులు చేసి సార్ మేము మీ ప్రొడక్ట్ నెలకు నాలుగు టన్నులు చేయగలుగుతున్నాం మా ఊరికి మీరు ఏం చేయగలరు అని అడగాలని నేను కోరుకుంటున్నా అంతేగాని కేజీకి ఏదో రూపాయో రెండు రూపాయల మార్జిన్ పెట్టుకొని తీసుకోవటం వల్ల ఎవరికీ ఉపయోగం లేదు ప్రతి ఒక్క మేస్త్రి కూడా ఒక టార్గెట్ పెట్టుకోవాలి టన్న రెండు టన్నుల మూడు టన్నుల దాన్ని పెంచుకుంటూ నేను మనంత చేశాం ఒక మేస్త్రి ఒక వీధిలో ఉన్నాడంటే ఆ వీధికి సరిపోను సంవత్సరం మొత్తం మీద ఇటన్లు చేశాడండి ఆయన ఇటన్లు చేశాను సార్ నా కంపెనీ నుంచి నా మనకు ఒక వర్క్ కావాలి అని అడిగి నేను చేయించుకోవాలని ఇక్కడికి వచ్చిన వాళ్ళందరినీ కోరుకుంటున్నాను ఒక టైంలో కొండపురం అంటే బాగా బెట్ ఏరియా మనకి ఏది కావాల్సిన ఇక్కడ నుంచి ఇరవై ముప్పై ముప్పై కిలోమీటర్లు వెళ్ళి తెచ్చుకునే ఇదిలో ఉన్నాం మనం ఇవాళ చుట్టుపక్కల కూడా ఏది కావాలన్నా మన దగ్గర నుంచి మన సలహాతోనే బయట పంట వేయాల్సిన ఏ మొక్క వేయాలన్నా ఫెన్సింగ్ ఏది వేయాల్సిన పోల్స్ ఏ వాడాల్సిన మన ఊరు నుంచి ఎవరినొకరు సలహా అడిగేనే పనిచేస్తున్నారు అవునా కాదా అంత టెక్నాలజీ ఉన్న ఊళ్ళో మారుమూల గ్రామంలో మనకున్నదన్నీ వినియోగించుకొని కూడా మన ఊరికి మనం ఏం చేసుకోలేకపోతాం అది అందరు దృష్టిలో ఉంచుకొని మరి మనకి ఈరోజు ఈ టాటా కంపెనీ నుంచి ముచ్చెం స్టీల్స్ నుంచి మనకు ఫుల్ సపోర్ట్గా ఉన్నారు వాళ్ళు ఏ కొత్త ప్రోడక్ట్ తీసుకొచ్చినా నా వంతుగా మీ అందరు అండతో ఏ ప్రోడక్ట్ అయినా నేను చేయగలను వాళ్ళు తీసుకొచ్చిన ప్రోడక్ట్ టాటా కాదా అనేది కాదు దాంట్లో దమ్ముందా లేదో నేను చూసి నేను చేయగలను అది మీ అందరూ సహకారంతో చేయగలను అదేవిధంగా మీరు దాన్ని ఇంకా ముందుకు తీసుకెళ్ళి మన ఊరికి ఏం కావాలో అది అందరం కుర్రోళ్ళు అందరూ కూడా కలిసి చేయించుకోవాలని నేను కోరుకుంటున్నాం మరి సార్ పోయినసారి న్యూజిలాండ్లో మీటింగ్ పెట్టినప్పుడు మనకి హెల్త్ కార్డుల గురించి ఆధార్ కార్డులు ఇచ్చారు అందరూ అప్పుడు వాళ్ళు చేయటానికి మనకు తీసుకున్న దాంట్లో అప్పుడున్న ఇన్సూరెన్స్ని బట్టి మనకి తక్కువ కవరేజ్ అయ్యి ఉన్నాయి అది మనకు పనిచేస్తారని చెప్పి ఆఫ్ చేసాం ఇప్పుడు పోస్టల్ నుంచి సంవత్సరానికి 400 రూపాయలు కట్టుకుంటే 10 లక్షల రూపాయలు ఇన్సూరెన్స్ కవరేజ్ అవుతుంది అది మరి ఇక్కడ ఉన్న వాళ్ళకి అందరికీ తెలుసో తెలియదు నాకు తెలియదు మనకు తెలిసింది నేను ఎంటెక్ కంపెనీకి చెప్పాను ముందు నా వెనకున్న టీం వరకు మన పోస్ట్ ఆఫీసులో చేయించాం ఒక సంవత్సరానికి మనిషికి 400 రూపాయలు అది 10 లక్షల రూపాయలు కవరేజ్ అవుతుంది మనకి మనకు 400 అంటే 300 కేజీల వైర్ మనకు నుంచి తీసుకెళ్తా వస్తే మనం తీసుకెళ్లే రూపాయి మన దగ్గరే ఉంటుంది మన వెనకమాల వాళ్ళకి కూడా ఉండాలంటే అందరం కూడా ఇచ్చేసి మరి దాన్ని చేయించుకోవాల్సిందిగా కోరుచున్నాం ఫెన్సింగ్ కాంట్రాక్టర్స్ అందరికీ కూడా ముత్యం స్టీల్ వారి తరఫున జైవి రాంజనేయ ఫెన్సింగ్ వారి తరఫున అలాగే టాటా స్టీల్ టాటా వైరాన్ తరఫున మీ అందరికీ మా హృదయపూర్వకమైన కృతజ్ఞతలు అండి రియల్గా మీరు ఎంతో పేషెన్సీగా ఆయన ఒక మాట చెప్పాడు పని మానుకొని అంటే మీకు రోజుకి ఎంత పడతాయో అది మీకు తెలుసు అయినా కూడా అది కూడా కాదనుకొని ఈరోజు ఒక టాటా వాళ్ళు పిలిచారు మనం ఉండాలి అనే మీకు దృఢ సంకల్పం చూసారా రియల్లీ మీ అందరికీ హ్యాట్సప్ అండి రియల్లీ హ్యాట్సప్
ఇప్పుడు ఈ రోజు ముంబై నుంచి టీం వచ్చారు కదా, మీ అంటే మీకు వర్క్ రాదను కాదు లేకపోతే ఇంకోటని కాదు, మీకు ఒక మెలకువ దాంట్లో ఉన్న మెలకువ చెప్పడానికి వచ్చారు, ఎందుకు ఇక్కడనే సెలెక్ట్ చేసుకున్నారంటే, మీ ఇప్పుడు సార్ చెప్పినట్టుగా ఒక ఫెన్సింగ్ వర్క్ అంటే ఇండియాలో టక్కన గుర్తుకొచ్చే ఒక గ్రామం ఏదైనా ఉందంటే అది కొండపర్వ. మీ ద్వారా ఆంధ్రప్రదేశ్ తెలంగాణ అన్ని ఏరియాలకి విస్తరించాలి ఈ పని మీరు, అంటే వాళ్ళు పద్దాకా రాలేరు, మీలాంటి వాళ్ళు చూపిస్తే యు ఆర్ ద ఎక్స్పర్ట్స్, యు ఆర్ ద బ్రాండ్ అంబాసిడర్ ఫర్ వైరాన్ ప్రొడక్ట్స్. మీరు వైరాన్ ప్రొడక్ట్స్కి మీరు బ్రాండ్ అంబాసిడర్స్. ఇప్పుడు మేము ఏదో చేసి ఇప్పుడు మీకు ఇలా మీటింగ్ పెట్టి ఇచ్చేసే బదులు మేము షారుఖ్ ఖాన్నో లేకపోతే అమీర్ ఖాన్నో లేకపోతే అమితాబ్ బచ్చన్నో పెట్టి చేయించవచ్చు, కొన్ని కోట్లు పడేస్తారు చేస్తారు, కానీ వాళ్ళు ఏ రోజు వచ్చి ముళ్ళతీగ బిగించరు కదా, బిగుతారా వాళ్ళు అమితాబ్ బచ్చన్ వచ్చి బిగుతారా? అందుకని చెప్పేసి మిమ్మల్ని మేము సెలెక్ట్ చేసుకున్నాం. యూఆర్ ద రియల్ బ్రాండ్ అంబాసిడర్ ఫర్ టాటా వైరాన్. కాబట్టి మీరు ఈ ప్రొడక్ట్ని ఈరోజు ఇక్కడ నేర్చుకున్న దాన్ని సమర్థవంతంగా ఉపయోగించి ఒక రైతుకి లేదంటే ఒక ఎవరైతే ఉన్నారో వాళ్ళకి దీని యొక్క విశిష్టత చెప్పి ఈ ప్రొడక్ట్ని వాడిస్తే, అంటే మీరు కొంతమంది ఉన్నారు చాలామంది డౌట్లు చెప్పారు సార్ మాకు పని ఎక్కువ అవుతుంది ఇది కాలక్రమేణా, అంటే తినే కొద్దీ వ్యాపారకు తీగ ఉంటుంది అంటారు కదా, చేసే కొద్ది కూడా పని ఈజీ అయిపోద్ది, దీనిలో చాలా బెనిఫిట్ ఉంది అంటే కంపెనీ వాళ్ళు రీసెర్చ్ అండ్ డెవలప్మెంట్ అంటే వాళ్ళు ప్రతిరోజు అంటే దీని మీద ప్రయోగాలు చేసి బెటర్ అనుకుంటేనే మార్కెట్లో తీసుకొస్తారు, లేదంటే చేయరు కదా. ఇప్పుడు మన ఇంట్లో కూడా ఒక పదార్థం ఒక కొత్త వంట వాళ్ళు ప్రయోగం చేసి బాగుందన్నట్టేనే మనకు చేసి పెడతారు, లేదంటే పక్కన పడేస్తారు. ఇది కూడా అంతే, ఈ ప్రొడక్ట్ ద బెస్ట్ సుపీరియర్ ప్రొడక్ట్ అని చెప్పేసి వాళ్ళు మార్కెట్లో రిలీజ్ చేసి ఈరోజు ఇక్కడ మీ అందరికీ దీనికి ట్రైనింగ్ ఇవ్వాలనే ఒక దృఢ సంకల్పంతో వాళ్ళని తీసుకొచ్చి మీ అందరికీ ట్రైనింగ్ ఇవ్వడం జరిగింది. ఈరోజు మంచి రోజు, రథ సప్తమి, ఈరోజు నుంచి మీ అందరి జీవితాల్లో మంచి జరగాల, మీరందరూ కూడా ఒకరికొకరు తోడుగా ఉండి అందరూ ఒక మంచి స్టేజ్లోకి రావాలి, ఈ ఊరు ఫెన్సింగ్ వర్క్ ఇంకా అభివృద్ధి చెందాలా, మీ అందరూ కూడా మంచి స్టేజ్లో ఉండాలని చెప్పేసి మా కంపెనీ తరఫున మనస్ఫూర్తిగా కోరుకుంటున్నానండి. అలాగే లక్ష్మీనారాయణ గారు చెప్పినట్టుగా మీరు కొనే ప్రొడక్ట్స్ మీద కంపెనీ మీ టీమ్కి ఆ ఇన్సూరెన్స్ అనేది ప్లాన్ చేయడం లాస్ట్ మీటింగ్లో చెప్పినట్టుగా అది ప్లానింగ్ జరుగుతుంది, దానికి కూడా మేము కట్టుబడే ఉంటాం. అలాగే ఇంకొక మీ డౌట్స్ ఏమైనా ఉంటే కూడా ఇక్కడ శ్రీకాంత్ సార్ ఉన్నారు, రితీష్ సార్ ఉన్నారు, అలాగే టీం ఉన్నారు, మీరు అడిగితే వాళ్ళు మీరు క్లారిఫై చేస్తారండి. వన్స్ అగైన్ అందరికీ థ్యాంక్ యూ అండి, పేరు పేరున మీ అందరికీ. ఇంకోటి ఆగిరిపల్లి నుంచి వచ్చారు, అంత దూరం నుంచి పరిమాణకులు వచ్చారు, రియల్లీ అండి మీ అందరికీ నా హృదయపూర్వక కృతజ్ఞతలు అండి, రియల్లీ థ్యాంక్ యూ వెరీ మచ్ అండి. వైవీకే రమేష్ గారిని సన్మానించాల్సిందిగా కోరుతున్నాం. Give a big round of applause. వాళ్ళు రెండు రోజులు ప్రయాణించి గత 22 సంవత్సరాల నుంచి మీరు ఈ ఫెన్సింగ్ బిజినెస్లో ఉన్నారు, మీరు బార్బర్వేర్ ముళ్ళతీగని అమ్మారు, టాటా ముళ్ళతీగని, అదేవిధంగా లింక్ మెషిన్ అమ్మారు,
మరి ఇవాళ మనం ఇచ్చినటువంటి ఈ నాటెడ్ ఫెన్స్ మీద మీ యొక్క అభిప్రాయం ఏంటండి? మీరు ఏ రకంగా ఈ నాటెడ్ ఫెన్స్ యొక్క ఉపయోగాలు మీరు ఏ రకంగా చూస్తున్నారు? వాటితో కంపేర్ చేసినప్పుడు అంటే బార్బుల్ వేర్తో కానీ అది సేవింగ్తో మీరు చూసినప్పుడు ఇది ఏ రకంగా రైతులకు కానీ లేకపోతే ఫ్యాక్టరీ యజమానులకు కానీ ఏ రకంగా ఉపయోగపడుతుంది అనుకుంటున్నారు? ఇప్పుడు బార్బర్ వైర్, బార్బర్ వైర్ తర్వాత చైనింగ్ వాటికన్నా ఇది కొంచెం క్వాలిటీ బెటర్గా ఉంది. ప్లస్ ఇది కొంచెం రైతులకి అందుబాటు ధరలో కొంచెం తక్కువలో టాటా వైర్ను వారు కొత్తగా ప్రొడక్ట్ ఇచ్చారు. ఇది మన ఎక్స్పర్ట్స్ వచ్చి మనకి చూపించారు ప్రాసెస్. ఇది రైతులకి ఎంతో ఉపయోగకరంగా ఉంటుంది, ప్లస్ క్వాలిటీ కూడా బెటర్ఫుల్గా ఉంది. ఇది అందరూ వేసుకొని అందరూ ఉపయోగం పొందుతారని ఆశిస్తున్నారు. మీరు గత 25 సంవత్సరాలుగా ఈ ఫెన్సింగ్ వర్క్స్ చేస్తున్నారు. ఆంధ్ర తెలంగాణలోనే కాకుండా చుట్టుపక్కల ఉన్నటువంటి తమిళనాడు, కేరళ, కర్ణాటక, మళ్ళీ అదేవిధంగా మహారాష్ట్ర ఇలాంటి అన్ని స్టేట్స్లో కూడా మీరు ఈ ఫెన్సింగ్ వర్క్స్ కాంట్రాక్ట్ తీసుకుని చేస్తుంటారు. ఈ 25 ఏళ్లలో మీరు చూసినటువంటి అభివృద్ధి అనేది ఫెన్సింగ్ ప్రొడక్ట్స్ పరంగా ఏ ఏ మార్పులు వచ్చాయో, ఈ నాటెడ్ ఫెన్స్ వాటితో కంపేర్ చేస్తే ఏ విధంగా బాగుంది అనేది ఒక రెండు పాయింట్స్ మాకు తెలియజేయండి. ముందుగా టాటా కంపెనీ వారికి, ముచ్చట చేసి వారికి నా హృదయపూర్వక ధన్యవాదాలు తెలియజేసుకున్నాం. ఎందుకంటే టాటా వైరు మేము గత 20-25 సంవత్సరాల నుంచి మా ఊళ్ళో వాడకం మొదలేసాం. ప్రతి సంవత్సరం మెరుగుగా రైతుకి ఏ విధంగా కొత్త ప్రొడక్ట్ ఇవ్వాలి, నెక్స్ట్ ఇంతకు ముందు సంవత్సరం ఇచ్చిన దానికన్నా బడ్జెట్ తక్కువలో రైతుకి ఏ విధంగా ఉపయోగపడాలి అనే ప్రొడక్ట్స్ తీసుకొచ్చి రైతులకి ప్రతి సంవత్సరానికి కూడా ఒక కొత్త ప్రొడక్టు బడ్జెట్ పరంగా కూడా తగ్గే విధంగా ప్రొడక్ట్స్ తీసుకురావడం వల్ల మాకు చాలా సంతోషంగా ఉంది. మేము గత 20-25 సంవత్సరాల నుంచి ఫెన్సింగ్ వర్క్ చేస్తున్నాం. ఇంతకుముందు రాయపూర్ వైర్తో చేసేవాళ్ళం, 10 సంవత్సరాల లైఫ్ వచ్చేది. దాన్ని టాటాకు వచ్చిన తర్వాత 22 సంవత్సరాల లైఫ్ వచ్చింది. దాని తర్వాత చైనింగ్ వచ్చింది. దాని తర్వాత ఇప్పుడు నాటెడ్ ఫెన్స్ అనేది కొత్తగా వచ్చింది. ఇది మాకు చాలా సంతోషంగా, చాలా వర్క్ చేయడానికి కూడా ఇదిగా ఉంది, రైతులకి బాగా ఉపయోగపడుతుంది. ఎందుకంటే బార్బర్ వైర్ అనేది ఈ పోలికి 5 వరుసలు వేసి క్రాసింగ్ వేసి చేస్తే వర్కర్లకి 120 రూపాయల దాకా ఖర్చు అవుతుంది. పోల్ టు పోల్ 8 అడుగులు పెట్టాలి, కొద్ది ఫ్లోటింగ్ ఉన్న ఏరియా అయితే 6 అడుగులు పెట్టాలి, రైతులకి భారం ఎక్కువ అవుతుంది. దాన్ని గమనించి టాటా వారు చైనింగ్ తీసుకొచ్చారు. చైనింగ్ వచ్చేసరికి రాయికి రాయికి మధ్యలో 7 అడుగులు గ్యాప్ పెట్టాలి, చైనింగ్ ఫ్లోటింగ్ ఉన్న దానికైతే 5 అడుగులు వేసి బయట బార్బర్ వైర్ కూడా వరుసలు లాగటం జరుగుతుంది. అది కూడా బార్బర్ వైర్ కన్నా కూడా చైనింగ్ రైతులకు ఖర్చు ఎక్కువ. దాన్ని దృష్టిలో ఉంచుకున్న టాటా వారు ఈరోజు నాటెడ్ ఫెన్స్ కొత్తగా తీసుకొచ్చారు. దీనివల్ల రైతులకు ఖర్చు తక్కువ అవుతుంది, పోల్ టు పోల్ గ్యాప్ ఎక్కువ పెట్టుకోవచ్చు. గ్యాప్ 20 అడుగులు పెట్టినా కానీ దీని స్ట్రెంత్ బాగా ఉంటుంది. దానివల్ల ఒక ఫెన్సింగ్ వర్క్ చేయాలనుకున్నప్పుడు రైతు కంపల్సరిగా ఒక టాటా డీలర్ని కానీ ఒక అనుభవం మేస్త్రిని కానీ కనుక మీట్ అయితే వారి దగ్గర ఉన్న అనుభవంతో రైతుకి ఖర్చు ఏ విధంగా తక్కువ అవుతూ చెప్పడానికి మేము ఎప్పుడు ముందుగా ఉన్నాం. మేము దీనివల్ల ఉపయోగం ఏంటంటే చైనింగ్ 50 అడుగుల బండిలో వచ్చి 5000 అవుతుంది, 50 అడుగులు వస్తుంది, అడుగు 20 రూపాయలు పడుతుంది. బార్బర్ వైర్ వచ్చి అడుగు 5 రూపాయలు పడుతుంది. దానికన్నా కూడా ఇది ఖర్చు తక్కువ అవుతుంది. ఖర్చు తక్కువ అవుతుంది అంటే పోల్కు పోల్ 20 అడుగులు పెట్టవచ్చు. ఈ పోల్ నుంచి ఈ పోల్కి మధ్యలో 2 పోల్స్ని రైతులు లెస్ చేసుకోవచ్చు. దానివల్ల పోల్ కాస్ట్ 500 రూపాయలు తేడా ఉంది. మరి దీనికి జంతువులు, చిన్న జంతువులు, కోడి కానీ, మేక కానీ, పంది కానీ, కుందేలు కానీ ఏది రాకుండా కింద 3 అంగుళాలు చేపించారు, పైన 4 అంగుళాలు. ఈ విధంగా ఇవ్వడం వల్ల మరి ఫుల్ స్ట్రెంత్గా ఉంది. వర్క్ కొద్దిగా ఇబ్బందిగా ఉంది వర్కర్లకి, అది రైతుతో మాట్లాడుకొని దాని మనం కూలీలకి కవర్ చేయొచ్చు. దానికి కూడా కొద్దిగా ప్రోడక్ట్ గురించి డైరెక్ట్గా కంపెనీలు కూడా ఈ వైర్ వాడేటప్పుడు కొద్ది వర్కర్లకు ఎక్కువ అవుతుందని చెప్పినా కూడా
ఈ పోల్ కాస్ట్లు వీళ్ళు ఎంతో ఈ గ్యాప్లు ఎక్కువ పెట్టుకోవడం వల్ల బార్బర్ వేరు టైలరింగ్తో పోల్చుకుంటే 30-35% వాటర్ ఫెన్స్ వాడటం వల్ల రైతుకి మళ్ళీ సేవ్ అవుతుందని నేను మనసారా కోరుకుంటున్నాను. మీరు గత 22 సంవత్సరాల నుంచి ఈ ఫెన్సింగ్ బిజినెస్ లో ఉన్నారు. ఇదివరకు మీరు టాటా వాళ్ళ మొదటిగ అదేవిధంగా చైనీ విషయం ఇవన్నీ కూడా అమ్మకాలు చేశారు. వాటితో ఇప్పుడు కొత్తగా ఈ నాటెడ్ ఫెన్స్ అనేది మీకు ఏ విధంగా వాటితో కంపేర్ చేసినప్పుడు ఏ విధంగా మీకు ఏ రకంగా లాభదాయకంగా లభిస్తుంది? టాటా వైర్ అండ్ బార్బర్ వైర్ వచ్చేసి 4 లైన్లు వేసేవాళ్ళం అండి. అవి డిస్టెన్స్ ఎక్కువగా ఉండేది. ప్లస్ చైన్ లింక్ వచ్చేసి మామూలు 3x3 హోల్ అని 2x2 హోల్ అని అలా వేసేవాళ్ళం. అది రైతులకి కొంచెం కాస్ట్ ఎక్కువగా ఉంది. ఇది వచ్చేసి కింద ఒక గ్యాప్ మధ్యలో మళ్ళీ కింద 3 ఇంచెస్ పైన 4 ఇంచెస్ పైన 5 ఇంచెస్ అలా రావటం వల్ల రైతులకి ఇది చాలా తక్కువలో అయిపోతుంది. ఇది 100 అడుగులు మండిలో వస్తుంది. దానివల్ల మనకి రైతులకు కూడా చాలా ఈజీగా రేట్ తక్కువగా టాటా కంపెనీ వాళ్ళు నాణ్యతతో ఇస్తున్నారు. ఇది అందరూ ఉపయోగించుకోవడం వల్ల చాలా రైతులకు ఉపయోగపడుతుంది.